ขอความนอบน้อมจงมีแด่ท่านสาธุชน พุทธบริษัททั้งหลาย ขอความนอบน้อมจงมีแด่พระผู้มีพระภาคเจ้า พระผู้เป็นบรมครูแห่งมวลหมู่ของเทพธิดาและมนุษย์ทั้งหลาย ขอโอกาสพ่อแม่ครูบาอาจารย์ ถวายความเคารพ เพื่อนสัตธรรมิกทุกรูปด้วยความเคารพ แล้วก็ขอเจริญสุขเจริญพรมายังคณะบรรดาญาติโยมสาธุชนคนดีทั้งหลาย ผู้ใฝ่ในศีล ใฝ่ในธรรม ใฝ่ในบุญ ใฝ่ในกุศล คุณงามความดีทั้งหลายโดยทั่วกัน ณ โอกาสนี้ วันนี้ก็ตรงกับวันที่ 1 ตุลาคม พุทธศักราช 2568 เดินทางกันมาใกล้จะถึงวันปวารณาแล้ว วันนี้ก็จะมาฟังธรรมะกันนะครับ ในเรื่องของพระไตรปิฎกเล่มที่ 25 กันต่อนะครับ ยังไม่จบ มีโอกาสมีเวลากันแล้วก็ขอเรียนเชิญเจริญพรญาติโยมสาธุชนคนดีทั้งหลาย ผู้ใฝ่ในธรรมใฝ่ในบุญ เข้ามาฟังธรรมะในเรื่องของพระไตรปิฎก และหลายๆ เรื่องที่เราจะได้มาพูดให้ฟัง ที่อาตมาสิได้มาเว้าสู่ฟัง บรรยายธรรม เป็นธรรมะเพื่อประชาชน หลักเผยแผ่พุทธศาสนา ธรรมะเพื่อประชาชน แต่อาตมาก็บ่ค่อยมีแฮงดอก เป็นไข้แหน่จักหน่อยก็สิเว้าหลายบ่ได้ ประมาณจักชั่วโมงหนึ่งไป เอาจัก 1 ชั่วโมงเนาะ มื้อละ 1 ชั่วโมง บ่หลายดอก วันละ 1 ชั่วโมง พอนอนหลับ พอเป็นสังเขป เว้ากันมาถึงข้อ 327 ในพระไตรปิฎกฉบับมหาจุฬา จุฬาลงกรณราชวิทยาลัยนะครับ ที่ไว้ฟังในภาค 5 ในภาค ก็ไล่กันมาเรื่อยๆ นะครับ ในภาค 6 ภาค 5 หรือภาค 4 ภาค 6 ก็ถือเล่มใหญ่ เล่มพระไตรปิฎกเล่ม 45 ภาค 6 ก็จบจากนี้ก็สิได้เล่ม 45 มาเว้าสู่ฟัง ได้ยินเสียงบ่โยม เฮาต้องเบิ่งกันไปเรื่อยๆ นะครับ เบิ่งกันไปเรื่อยๆ ที่อยู่กันมาก็สถานการณ์เป็นจั่งใด ปัจจุบัน อาตมาบอกให้ไปสังเกตเบิ่งคนคบมิตร มื้อคืนนี่ก็มีโยมคนหนึ่งก็ว่า บอกเขาเขาบ่เชื่อว่าซั่นว่า บอกหยังเขาเขาก็บ่เชื่อ เขาบ่เฮ็ดตาม ก็ยังว่าอย่าไปบังคับผู้อื่น ในสังคมโลกปัจจุบันนี่ ไผอยากเป็นหยังเป็น ไผอยากเฮ็ดหยังเฮ็ด ไผอยากทำหยังทำ แต่ว่าทำในทางที่ดีเด้ คันคิดว่าทางเจ้าของย่างเดินน่ะ มันสบายใจแล้วมันมีแรงดลบันดาลใจเฮ็ดให้มีบุญมีกุศลเนี่ย เฮาจงเดินไป พุทธเจ้าว่าให้เฮาเดินไปจั่งซั้น พุทธเจ้าจึงบอกว่าผู้ใดที่ใฝ่ธรรมก็ได้ธรรมนะครับ บ่ให้ตั้งอยู่ในความอิจฉาพยาบาท บ่ตั้งอยู่ในความเบียดเบียนนะครับ แม้แต่สัตว์อื่น บุคคลอื่นจั่งซี้นะ เพิ่นก็เว้าให้ฟังเบิด เฮาได้ฟังกันมา ชีวิตของคนถ่อยเป็นจั่งใด เห็นบ่ เว้าให้ฟังล่ะ นเรวกยักษ์เพิ่นถามพุทธเจ้าเนี่ย กิลยักษ์ถามพุทธเจ้าว่า คนแบบใด บุคคลแบบใดเป็นคนเสื่อม ว่าซั่น อันใดชื่อว่าคนเสื่อม เป็นหยังจั่งบอกว่าคือคนเสื่อม คนเฮ็ดประพฤติโตแบบใด เห็นบ่ หนึ่ง อิจฉา สอง พยาบาท สาม เลือกที่รักมักที่ซัง คนพวกนี้เป็นคนถ่อยนะครับ พุทธเจ้าว่าคนพวกนี้เป็นคนถ่อย เป็นคนถ่อยก็คือคนซาม คนบ่ดีนั่นล่ะ เป็นคนพาลนั่นล่ะ ผู้ใดคิดบ่ดีก็เป็นพาล เขาเอิ้นว่าคนถ่อย ในพระไตรปิฎกเด้ บ่แม่นอาตมาว่าเด้ ในพระไตรปิฎกพุทธเจ้าเพิ่นว่ามาจั่งซั้น คิดเบียดเบียน คิดอคติต่อเพื่อนมนุษย์ร่วมกัน ต่อส่วนใดส่วนหนึ่งก็ตาม คนทุกมื้อนี่บ่ว่าพระบ่ว่าโยมเด้อ อาตมาสิเว้าสู่ฟังว่า คันเขาได้อยู่ได้กินนำ เขาได้ใช้ เขาได้ประโยชน์ เอาง่ายๆ เอาสรุปเนาะ เอาประโยชน์ เอาประโยชน์ เขาได้เห็นประโยชน์ เห็นผล เห็นผลงาน เห็นประโยชน์ ประโยชน์นี่บ่แม่นประโยชน์แบบส่วนรวมเด้ ได้รับประโยชน์ส่วนตัว แหม ยิ้มได้เลยเด้ สมมุติว่าไปซ่อยงาน ไปร่วมงานจั่งซี้ มีเงินให้ หรือว่ามีปัจจัยให้อิหยังเนี่ย ดีใจ แล้วก็พยายามผลักดันเด้ พวกที่มีอำนาจ พวกที่ใช้ตำแหน่งนี่ สิพยายามผลักดัน ผลักดันให้ขึ้นเป็นนั่นเป็นนี่ เอายศนั่น เอาตำแหน่งนี่ใส่ นี่คือระบบของการใช้อำนาจของกิเลสนะครับ ใช้เงิน เพราะว่ามันขับเคลื่อนด้วยเงิน เจ้าที่กรณีใดก็ตาม ความดีทุกมื้อเนี่ย สู้เงินบ่ได้ เห็นบ่ มันได้น้อยๆ นะ มันได้แบบบ่หลายนะโยม ความดีสู้เงินบ่ได้ เงินเป็นตัวอย่างเลย ตัวอย่าง บุคคลใดก็ตามนะ ถ้าติดอยู่ในกิเลส ข้องอยู่ในพวกวัตถุอนามาตย์เนี่ย ก็สิไปตัวนั้นล่ะ ดีเบิด ไอก็ยังว่าดีเด้ จามก็ว่าดี แต่คนที่เขาบ่ได้รับผลประโยชน์จากเขาเนี่ย เฮ็ดดีปานใดก็บ่ได้รับผลดี เชื่อบ่ ถ้าผู้ใดบ่ได้เจอกับชีวิตเจ้าของบ่รู้ดอก ต้องเจอซะก่อน อย่างอาตมานี่เจอมาแล้ว ประสบการณ์เหตุการณ์ต่างๆ ประสบมาแล้ว มันเป็นแบบนี้เนาะ บางคนนี่ปากกับใจบ่ตรงกันเด้ โยมพ่อโยมแม่ ปากกับใจบ่ตรงกัน อำนาจของกิเลส อยู่กับวัตถุอนามาตย์เนี่ย มันบ่ได้เข้าเฉพาะโยมเด้ มันเข้าทั้งบรรพชิต ทั้งสมณะ ปากสิเว้าจั่งหนึ่ง ใจไปจั่งหนึ่งเด้ บางเทื่อนะ มันเป็นกิเลสนะครับ อันนี้ก็เรื่องของเพิ่นเนาะ เรื่องของเขา แต่ว่าใครทำยังไงก็ได้อย่างนั้น พุทธเจ้าบอกว่าทำดีได้ดี ทำชั่วได้ชั่ว เราเชื่อ เราเชื่อว่านรกมี สวรรค์มี บาปมี บุญมี ถ้าทำดีบุญมันก็ดลบันดาลเป็นบุญ บุญก็จะดลบันดาลให้จิตใจเรามันสูงขึ้น แต่ถ้าบาปมีมันก็จะดลบันดาลบาปให้จิตใจเราต่ำลง มันดลบันดาลได้เด้ บุญกับบาปมันดลบันดาลได้ พุทธเจ้ามันดลบันดาลได้ บันดาลสุข บันดาลทุกข์ มันมีแค่นั้น เจริญพรพี่กำนัน พี่อดีตกำนันเนาะ ขอฝาก คันเบิ่งไลฟ์น้องชายอยู่เนี่ย คันเบิ่งไลฟ์พาน้องชายอยู่นี่เด้อ พี่กำนัน ฟังให้ดี พี่กำนันน่ะ เข้าใจว่าพี่กำนันหวังดีนะครับ หวังดี เข้าใจ ก็ขอน้อมรับขอบคุณนะ เจริญพรขอบคุณ ท่านพี่นะ ท่านโยมพี่ที่หวังดีต่ออาตมา หวังดีต่ออาตมา ความหวังดีของโยมพี่นี่อาจจะเฮ็ดให้พี่ได้ปลื้มใจ มีความปีติยินดี ชื่นชม ที่เห็นน้องได้สิ่งที่พี่ต้องการนะ เจ้าพี่ต้องการ ได้ที่เว้าให้ฟัง ยังบ่ทันบอกชื่อเด้ว่าผู้ใดนะ นะฮะ พี่ชายใหญ่ไป อยู่นำกันมาตั้งแต่พุ้นล่ะ พี่ชายใหญ่ บ่แม่นบ้านแช่นเด้ บ่แม่นคนในบ้านแช่นเด้ คนบ้านอื่น บ่แม่นคนบ้านอาตมา แต่เป็นพี่ชายใหญ่ที่ฮักอาตมา มีหยังเนี่ย สิคอยอบรม คอยสอนอาตมาตลอด คอยแนะนำตลอด ตั้งแต่ตอนที่อาตมาได้รับความแบบคิดบ่ออกนะ บ่มีที่ปรึกษา ก็ได้พี่คนนี้แหละ โยมพี่คนนี้แหละ เป็นที่ปรึกษา เป็นที่แนะนำทางในการเป็นพระมาเนี่ยนะ แต่ว่ามามื้อนี้ลาวอยากให้อาตมาเนี่ยรับตำแหน่งหรือว่าขอพระครู ขอพัดยศ บวชโดนแล้วให้มีพัดยศนำเขาแน่น้อง ลาวต้องการแบบนั้น อาตมาพยายามอธิบายให้เพิ่นฟัง แต่เพิ่นก็เอาแน่ เอาแน่ เอาแน่อยู่ พยายามผลักดันให้อาตมาส่งประวัติ ส่งหยังซี้นะ พระรุ่นหลังๆ ที่เขามาได้ 10 พรรษา 11 12 13 หรือว่า 20 รุ่นน้อง รุ่นพรรษาเนี่ย เขาได้พระครูพระคันเบิด ชั้นตรี เท่า โท เอก บวชมาบ่กี่ปี บวชหลังอาตมาอีก ปึ๊ด เป็นพระครูบัดเลย ฮะ เห็นบ่ เพิ่นก็เลยว่า เอ้า เป็นหยัง คือบ่ส่งประวัติ คือบ่ทำประวัติขอพระครูนำเขา เขาเลื่อน 2 ขอ 2 ทุกปี ก็เลยเว้าประเด็นให้ฟัง เว้าความหมายให้กับท่านพี่คนนี้ล่ะ โยมพี่ให้ฟังว่า ประเด็นสำคัญก็คือว่า บ่อยากเป็นนะครับ มันมีเหตุแล้วก็มีผล เป็นพระนักเทศน์คือบ่มีรถ คือบ่ซื้อรถ คือบ่ขี่รถคือเขา แล้วซื้อมาขับเองไปแบบเขา ประเด็นหนึ่ง นี่คือประเด็นหนึ่ง อันนี้ก็บ่อยากอีก อาตมาก็บ่อยากมีจังซั่น คนอิจฉาพยาบาทมันหลาย โยมพ่อโยมแม่ คนดูถูก คนนินทา คนสรรเสริญมีน้อย แต่คนนินทา คนติฉินนินทามีหลาย โดยเฉพาะคนพาล โดยเฉพาะคนอิจฉา อิจฉาตาร้อน นี่คือประเด็นหนึ่ง ยกให้ฟัง เรื่องเมื่อมันเกิดประเด็นตัวอิจฉาตาร้อนขึ้นมา มันก็สิเฮ็ดให้เฮาเป็นทุกข์ปะ แทนที่เฮาสิบวชมาได้ความสุข บวชมาได้ความเจริญ แต่ต้องเอาทุกข์มาใส่ เนี่ย อาตมาได้คิดประมาณนี้ก็เลยบอก อธิบายให้โยมฟัง ท่าน ผอ. โรงเรียน ท่าน ผอ. ตรงไหนก็ตามที่มาพบปะกับอาตมา ทำไมพระอาจารย์ไม่มีรถ ไม่มีรถส่วนตัวไปกิจนิมนต์เหมือนกับรูปๆ อื่นๆ นี่ประเด็นหนึ่ง คนบวชมาหวังอย่างเดียว หนึ่ง เก็บเงิน สอง หาศรัทธา สร้างบารมีพัฒนาเพื่อให้โยมศรัทธาซื้อรถถวาย หรือไม่ก็บางรูปก็ขอโยมผู้อุปถัมภ์อุปัฏฐากค้ำชูผู้ที่เขามีอยากได้ นี่ตกอยู่ในภวังค์ของความอยากคือตัณหา เข้าใจว่ามันสบาย มันสะดวก ไปไหนสะดวกสบาย เข้าใจ ทีนี้พระที่เดินตามรอยมานี่ ก็ต้องเป็นแบบกันเบิด ต้องบวชเข้ามา ต้องสะสมเงิน ต้องซื้อรถ ต้องมีนั่นนี่นั่น วัตถุนั่น เดินตามรอยกันหมดเลย แต่ทางธรรมที่จริงแล้วบ่เห็น มันมืด พระพุทธเจ้าเลยบอกว่า ไปมืดก็ไปมืด สว่างก็ไปสว่าง เอาความสะดวกสบายเป็นใหญ่ มันก็เฮ็ดให้ตัวเองเป็นทุกข์ อาตมาก็เลยบอกว่า เคยเว้าให้ฟังแล้วล่ะ เรื่องรถ ขอให้เป็นสิ่งที่ญาติโยมเขาครองก็แล้วกัน ทรัพย์ภายนอก เป็นวัตถุอามาตย์ ให้ญาติโยมคฤหัสถ์เขาครอง บ่แม่นพระเอามาครอง บ่แม่นพระเอามาเป็นส่วนตัว พุทธเจ้าสอนอันเดียว อย่า ไม่ใช่ตัวไม่ใช่ตน เป็นอัตตา เรื่องยศถาบรรดาศักดิ์ พัดยศหยังก็ตาม มันเป็นอัตตา ไม่ใช่ตัวไม่ใช่ตน เป็นสมบัติผลัดกันชม มันเป็นสมบัติผลัดกันชม ก็เลยประกาศว่า ขอเป็นพระธรรมดานะครับ เป็นพระธรรมดา แค่เจ้าอาวาสนี่ก็สุดยอดแล้ว ดูแลเสนาสนะภายในวัด เขตที่เฮาอยู่พอแล้ว บ่ภาระอื่นมาใส่นะครับ คือบ่อยากได้ก็คือบ่อยากได้นะครับ โยมพี่ก็อยากให้ได้ อยากให้เป็นคือเขา มีบารมี บ่ได้เกี่ยวกับพัดยศ เรื่องบารมี บ่ได้เกี่ยวว่ามีพัดยศ มีพัดยศพระครู ตำแหน่ง ตำแหน่งนี้ สิมีบารมีขึ้น สิมีคนมากราบมาไหว้หลายกว่าเก่า บ่มี บ่แม่น อาตมาเบิ่งแล้วว่า มันมีลาภได้ก็เสื่อมลาภ มียศได้ก็เสื่อมยศ ในโลกธรรมแปด ฉะนั้นไปธรรมดา ไผที่เป็นหยังเป็นครับ โมทนานำ สิ่งที่เขาเป็นกันอยู่ทุกมื้อเนี่ย เงินตัวเดียวครับ เงินขับเคลื่อนด้วยเงินบัดเลย บ่มีของฟรีในโลกอะ บ่ได้เป็นฝ่ายคฤหัสถ์ ฝ่ายญาติโยมก็ตาม ฝ่ายพระก็ตาม เงินครับ ขับเคลื่อนด้วยเงิน อาตมาบอกตรงๆ เด้อ อาตมาบ่มีเงินซื้อพัดซื้อตำแหน่ง บอกตรงๆ เลย ระดับแสน แสนสิอยู่บ่ บ่อยู่ดอก เงินหมื่นสองหมื่น จัดงานพัดยศบ่ได้ จัดงานรับตำแหน่งพระครูบ่ได้ อาตมากล้าเว้าเลย บ่ได้ เริ่มต้น 30,000 ขึ้นไปเลย มันไม่มีฟรี บ่มีฟรี อาตมาพูดตรงๆ เลย ก็ยินดีกับท่านพระครูที่ได้รับตำแหน่งพระครูนั่นพระครูนี่แหละ ที่มีเจ้าภาพอุปถัมภ์ มีโยมอุปถัมภ์ มีโยมอุปัฏฐาก โยมพ่อโยมแม่ผู้นั้นผู้นี้แน่ เอาผู้ข้าที่เป็นเจ้าภาพเด้อ ผู้ข้าที่ซอย อันนั้นคือศรัทธาปสาทะของการปฏิบัติของพระรูปนั้น ครับ นั่นคือตัวหนึ่ง ตัวสำคัญ นั่นตัวหนึ่งครับ เมื่อพระอยากได้โยมก็สนอง ปัจจัยสี่ พระรูปใดอยากได้โยมก็สนอง ถามว่าอาตมาเนี่ย คันออกปากว่าอยากได้ยศตำแหน่งพระครูปุ๊บ ก็สิมีโยมอุปัฏฐาก โยมที่อยากให้เป็นก็สิมีอุปัฏฐาก ก็สิมีอุปถัมภ์อุปัฏฐาก ค้ำชู แล้วก็ผู้นั้นซอย ผู้นี้ซอย ขึ้นมาคือเก่า แต่ผลที่ได้รับ เป็นทุกข์ ผลที่เราจะได้รับเนี่ย มันเป็นทุกข์ครับ เป็นทุกข์ เป็นทุกข์จั่งใดติ คนที่บ่ได้รับบ่รู้หรอก คนที่บ่ทันได้รับ คนที่อยากได้ คนอยากเป็นใหญ่ เป็นหยังคนเฮาจั่งอยากเป็นใหญ่ อยากเด่น อยากดัง หิวแสง อยากเด่น อยากดัง อยากดีกว่าคนอื่น ประมาณนี้นะ อยากเฮ็ดให้คนย้อง คนย่อสรรเสริญ เฮ็ดหยังออกหน้าออกตา เอาดีใส่ตัว ชั่วใส่คนอื่นก็มีบางรูปนะ บ่แม่นอาตมาเว้ารวมเนี่ย บางรูป เนี่ย ประมาณเนี่ย ฉะนั้นเราต้องค่อยเป็นค่อยไป แล้วถ้อยทีถ้อยอาศัยซึ่งกันและกัน สังคมนี่ถึงจะอยู่ได้ ประกาศประเด็นสำคัญว่า บ่ได้เกี่ยวกับอายุพรรษา บ่ได้เกี่ยวกับความสามารถ บ่ได้เกี่ยวกับตำแหน่งยศถาบรรดาศักดิ์ พระ คำว่าพระนะ บ่ได้เกี่ยวกับความรู้ ต้องเรียน ต้องศึกษา ต้องเป็นไปเรียนธรรม หรือเป็นตำแหน่งสูงๆ อ่ะ บ่สำคัญ บ่ได้ขนาดนั้น บ่ได้ไปสอบบรรจุเป็นตำรวจ เป็นนายร้อย นายพัน นายหยัง บ่ได้เรียนเพื่อนั้น ศึกษาเรียนเพื่อรู้นะ อาตมาจะตอบตรงๆ เลย วิชาทุกวิชาทุกแขนงทุกศาสตร์ที่พุทธเจ้าทรงบัญญัติไว้เนี่ย ศึกษาเพื่อรู้ เพื่อรู้ เพื่อเข้าใจ จำนำไปปฏิบัติ แค่นั้น มันบ่แม่นว่า ศึกษาไปพัฒนาไปเพื่อเอาตำแหน่ง ทำงานไปเพื่ออยากได้ยศ อยากได้ตำแหน่งเลื่อนสมณศักดิ์เป็นโน่นนี่นั่น ให้คนได้เกรง ให้คนได้กลัว ตราบใดที่บ่มีความสามารถ บ่มีโวหารปฏิภาณเนี่ย มันก็บ่มีความหมายดอก เหมือนกับเฮามีเงินน่ะ มีเงินแสนเงินล้าน แต่ว่าบ่มีปัญญาที่สิใช้จ่าย มันก็จบ คนถืกรางวัลที่ 1 เนี่ย 10 ล้าน 20 ล้าน ถ้าบ่รู้จักบริหาร มันก็จบ มันก็เป็นคนเดิมอะ เป็นทุกข์คือเก่า เห็นบ่ มันก็เสื่อมคือเก่า มีลาภก็เสื่อมลาภ เห็นบ่ บ่ว่าแต่เป็นฝ่ายโยม บ่ว่าแต่เป็นฝ่ายพระนะครับ คือกันเบิดเลย พุทธเจ้าสอนเด้ บ่แม่นอาตมาสอน ฉะนั้นสิ่งที่เฮาสิตระหนักที่สุด สิ่งที่เฮาสิคิดตระหนักที่สุดเลยในโลกปัจจุบันก็คือ คือการปล่อย คือการปล่อย วางสิ่งที่มันหนักลงนะ หนึ่ง อันใดมันเฮ็ดให้เป็นทุกข์ เฮาก็วางลง สิ่งของสัมภาระ ขออภัยโยม พระพุทธเจ้าว่า ภาราหะเว ปัญจขันธา แล้วบอกว่า ภาราหะเว ปัญจขันธา ขออภัยเด้อโยม ภัยธรรมชาติมันรบกวนอาตมานิดหนึ่ง ภาราหะเว ปัญจขันธา ขันธ์ห้าเป็นของหนัก ขันธ์ห้าเป็นของหนัก พุทธเจ้าว่า คันผู้ใดแบกไว้มันก็หนัก เพิ่นให้วางลง เพิ่นให้วางลง เห็นบ่ เพิ่นสอนน่ะ ชัดบ่บัด จั่งบอกว่าละครเรื่องนี้มันบ่ทันจบ มันบ่ทันจบง่ายๆดอก มันสิไปเรื่อยๆ พวกที่ยึดมั่นถือมั่น อุปาทาน ยึดติด ยึดติดในวัตถุอนามาตย์ ยึดติดในสิ่งของต่างๆ เนี่ย มันก็สิไปสู่มรรคบ่ได้ ไปสู่ผลบ่ได้ พุทธเจ้าเด้ บ่แม่นอาตมาว่าเด้ อาตมาก็บ่ทันได้ถึงมรรคถึงผลคือกัน พระเจ้าเพิ่นสอนในพระไตรปิฎก ผู้ที่ติดอยู่ ข้องอยู่ สงสัยอยู่ในวัตถุอนามาตย์ อยากได้นั่น อยากได้นี่ โน่นนี่นั่น ติดอยู่ในสิ่งของพวกนี้ รูป กลิ่น เสียง รส โผฏฐัพพะ ที่เพิ่นสอนไว้ พวกนี้ก็สิไปมืดนะครับ ไปมืด บ่เห็นทางสว่างของทางเดินของธรรม ธรรมบ่แจ้ง ธรรมบ่แจ้ง มันบ่สว่างไสว มันบ่โชติช่วงชัชวาล ทั้งใต้พื้นพิภพและโลกจักรวาลโลก มันบ่แจ้ง มันต้องประกอบกัน คือพระธรรมคำสอนนี่มันสิดันออกจากภายในจิต ภายในใจของเฮาออกมาเป็นข้อธรรม เป็นข้ออรรถข้อธรรมได้ คันเฮาอยู่ในการรักปฏิบัติแบบสม่ำเสมอนะ บ่ต้องไปศึกษาเรียนสูงถึงขนาดเป็นระดับใดดอกโยม แต่ว่าศึกษาไปเรื่อยๆ ก็เรียนไปจำแน่เอาแน่ก็พอได้เว้าธรรมะให้โยมฟังได้ ถือว่าสุดยอด อย่างน้อยก็นักธรรมชั้นเอกนี่นะ สามารถเผยแผ่หลักธรรมคำสอนได้ประมาณนี้ เฮาบ่ต้องไปทีไปทันนะครับ เดี๋ยวมีคอมเมนต์อาตมาแนมบ่เห็นอยู่ไกล พระอาจารย์ครับ ปท เป็นนักวิชาการครับ อาจจะคิดไปจั่งซั้นก็ได้ นนั้นแล้วแต่ที่คิดเด้ แล้วแต่ที่ว่าไป ปท. ที่เป็นนักวิชาการ เป็นนักวิทยาศาสตร์ เป็นหยังก็แล้วแต่ที่คิดไป เรียนมากก็รู้มาก เรียนน้อยก็ฮู้น้อย เอาง่ายๆเลย คนเรียนหลายก็ฮู้หลาย ผู้ลางคนก็เตลิด ผู้ลางคนก็เลย เลยขีด เขาขีดเส้นไว้ส่ำนี้ แต่ว่าข้ามเขต ในการปฏิบัติคือกัน ในการที่พระปฏิบัติ หรือว่าใครก็ตามปฏิบัติ ส่วนมากที่ข้ามเขต มันเลยนะ คิดว่าเจ้าของเนี่ย เข้าไปถึงฌานหนึ่ง ฌานสอง ทุติยฌาน ตติยฌาน ฌานหนึ่ง ฌานสอง แล้วก็รู้ดี เห็นโอปนยิโก เห็นธรรมมาในตัวแล้ว สามารถเอาธรรมนี่ไปเว้าคนอื่นฟัง คนหลงฟังก็กล่อมได้บัดนี้ กล่อมให้ไปตาม ต้องเป็นแบบนี้ แบบนี้ แบบนี้ ต้องเอาตามนี้ ตามนี้ เอาจิตเจ้าของ เอาใจเจ้าของไปควบคุมใจผู้อื่นให้มาเป็นแบบใจเจ้าของคิด เจ้าของเห็นโอภาสก็ต้องให้คนเห็นโอภาส เจ้าของเข้าถึงฌานหนึ่งก็ต้องให้คนอื่นเข้าถึงฌานหนึ่งนะ นักปฏิบัติเป็นจั่งซั้น โดยที่เขาบ่รู้ดอกว่าพุทธเจ้าสอนแบบใด พระธรรมคำสอนในพุทธวจนะ ในพุทธพจน์ คนพวกนี้บ่รู้ดอก บ่รู้เลย ว่าพุทธเจ้าสอนแบบใดในการปฏิบัติ ต้องไปฟังเรื่องพระอรหันต์ 7 ขวบ จั่งสิรู้จักว่ามันเป็นจั่งใด ในการปฏิบัติ สิเป็นสำนักใดก็ตาม อยู่ในกฎเกณฑ์ของพระธรรมคำสอนพุทธเจ้าแหละ แต่ว่าบังคับกันเฮ็ดตามผู้ที่เป็นบ่ได้ ผู้ปฏิบัติไปได้ขาลอย ป้อยเปี้ยเสียขา เป็นพิกลพิการ ทุรภพทุรภาพ ก็มี ปฏิบัติไปปฏิบัติไป เป็นคนอ้าง คนปากกึก เว้าบ่ได้ก็มี แต่ทีแรกปฏิบัติดี เว้าธรรมะดี เก่ง สุดท้ายเว้าบ่ได้ มันตันเลย เพราะหยังโยม เพราะกรรม กรรมแต่ละคนมันสินำจ่องตลอด มันสินำดึงตลอด มันสินำแบบ บ่ให้เจ้าว่างเว้นเลย เพราะว่าเจ้ามีกรรมอะ แต่ละคนมีกรรมเบิดอะ กรรมเป็นแดนเกิดอะ เจ้าสิไปบังคับคนอื่นให้เป็นแบบเจ้าบ่ได้ เจ้ากรรมดี เจ้าอาจจะเห็นโอปนยิโก น้อมใส่ตน เห็นพระรัตนตรัย เห็นมรรค เห็นผล เห็นนิพพาน อันนั้นคือกรรมเจ้าสร้างดีมาอดีตชาติ แต่บางคนที่ไปร่วมปฏิบัติ ผู้ที่ปฏิบัติก่อนนี่สิฮู้ได้จั่งใดว่าคนนี่มีกรรมหนักกรรมเบา เนี่ย เห็นบ่ มันบังคับกันบ่ได้ มันต้องไปตามกรรมนะครับ ไปตามกรรมตามวาระของจิตที่มันจะเดินในการปฏิบัติ เจ้าที่อยู่ป่า อยู่วัดป่าหรือวัดบ้านก็ตาม มันได้เบิด ปฏิบัติได้เบิด มันอยู่ที่จิตของคนที่ควบคุมได้อะ คันคนที่ควบคุมจิตได้ จิตใจก็สิบ่ร้ายเด้บัดนี้ มันก็สิบ่ร้าย พุทธเจ้าเพิ่นบอกว่า ถ้าคุมจิตได้ ใจก็จะไม่ร้ายสุดลิ้น เห็นไหม ผู้ใดคุมจิตบ่ได้ก็คือรักษาศีลบ่ได้ มันอยู่ที่จิต ควบคุมจิตของเฮาให้มันได้พอนะ นักปฏิบัติ สู้สำนักวิชาการ นักอะไรเนี่ย นักทฤษฎีบ่ครับ พระอาจารย์ ว่าไงนะ นักปฏิบัติสู้นักวิชาการ นักทฤษฎีบ่ครับ บ่สู้ บ่สู้กัน บ่ให้สู้กัน บ่แม่นการสู้กันเด้ ปฏิบัติกับทฤษฎีมันต้องควบคู่กัน มันต้องควบคู่กันไป บ่ให้สู้กัน บ่ได้สู้กัน คือนักปฏิบัติกับเป็นส่วนนักปฏิบัติ ทฤษฎีกับทฤษฎีมันต้องควบคู่กัน ก่อนที่จะเป็นทฤษฎีได้เนี่ย มันต้องปฏิบัติก่อน ศีล สมาธิ ปัญญาต้องตั้งมั่นก่อน พุทธเจ้าสอนว่า จั่งค่อยสิไปทฤษฎีได้ เพราะว่าทฤษฎีมันสิออกมาทีหลัง เมื่อมีศีลดี สมาธิดี ตั้งมั่น บ่ง่อนแง่น บ่คลอนแคลน บ่หวั่นไหว จั่งค่อยสิเห็นธรรม จั่งค่อยสิเห็นพระธรรม คือปัญญาเนี่ย เห็นบ่ ตัวสามอย่าง สิกขาบทสามอย่างเนี่ย จั่งสิไปสู่ทฤษฎี ไผบอกว่าไปเรียนทฤษฎีแล้วค่อยมาปฏิบัติ บ่ได้เด้ ต้องฝึกตัวนี้ก่อน ให้ใจมันตั้งมั่นก่อน เป็นพื้นฐาน เป็นรากฐานตัวยั่งของการที่เราจะรู้ก่อน เรียนรู้ก่อน เห็นปะ ปัญญาเกิดทีหลังครับ คนที่มีสมาธิดี สมาธิจิตดีเนี่ย รักษาศีลดี ปฏิบัติดี ปฏิบัติชอบ ปัญญาเกิดครับ นี่ทฤษฎีเริ่มเห็นเลย เริ่มออกมา ปัญญามันสิพาเฮาไปเอง ปัญญามันแทงตลอด มันแจ้งตลอด เขาเรียกว่ามีดเนี่ย มันสามารถถางป่า ถางโพน ถางภูเขาเหล่ากาได้ คือคนมีปัญญา เป็นหยังพระจั่งไปอยู่ป่าอยู่ดงได้ เพราะท่านมีปัญญา คือศีล สมาธิ ปัญญาตัวนี้ ท่านไปปฏิบัติ ท่านบ่ได้เรียนดอก บ่ได้เรียนถึงกับเป็นด็อกเตอร์ เป็นเจ้าคุณ เป็นยศถาบรรดาศักดิ์สูงๆดอก แต่ว่าท่านออกปฏิบัติ ออกปฏิบัติแล้ว ปฏิบัติอยู่ป่าเขาลำเนาไพร เกิดด้วยสมาธิจิต เกิดด้วยศีล แล้วก็วิสุทธิมรรค ทางเดินที่พุทธเจ้าสอน ปัญญามันก็ได้แจ้ง มันก็ได้ฮู้จักว่า ได้ฌานสามารถลุล่วงโยย่อนแผ่นดินได้ ได้อภิญญา คนที่เรียนเนี่ย เรียนไป เรียนไปเนี่ย เพื่อตำแหน่ง เพื่อหวังใบประกาศ ประกาศนียบัตร เพื่อที่จะเอามาแลกเข้ากับการรับตำแหน่งอำนาจ บ่ได้เรียนเพื่อว่าสิละ สิปล่อย สิวางเด้ บ่ได้เรียนแบบนั้น เรียนเพื่อว่าสิเอา อันนี้บางคนนะ เรียนเพื่อว่าสิเอา เรียนเพื่อว่าสิ เรียนมาแล้วกูต้องได้ เสียค่าเทอมไปเท่านี้ เท่านี้ กูต้องเอาคืนเนี่ย ประมาณเนี้ย ต้องมีตำแหน่งประมาณเนี้ย ต้องได้ตำแหน่งสูงๆแหน่จักหน่อย เป็น ไต่เต้าขึ้นไป เป็นสังฆราช เป็นรองอำเภอ เป็นหยัง ไล่ขึ้นไปเสีย คนก็ใฝ่ฝัน ผู้ใดบวชมาก็ใฝ่ฝันอยากสิได้แต่ตัวเดียวๆเนี่ย ก็เลยตามกันไปตามไป มันก็เป็นวัตถุอนามาตย์ เป็นกิเลส ก็เฮ็ดให้เฮาบ่ได้ เฮ็ดให้พระน่ะบ่ได้ปฏิบัติ นับมื้อมีแต่สิเศร้าหมอง ไผก็ตามเด้อ เศร้าหมอง มันเสื่อม มันอยู่บ่ได้โดนดอก เดี๋ยวมันก็เสื่อม มีนินทา มีสรรเสริญ พุทธเจ้าสอนในโลกธรรมแปด สุขทุกข์ บ่ว่าที่เป็นคฤหัสถ์ก็ตาม บ่ว่าที่เป็นโยมก็ตาม แบบกันเบิด พุทธเจ้าสอนแบบกันเบิด บ่เรียกเพศ บ่เรียกชั้นวรรณะ ไผมีตำแหน่งหยังก็ตาม แบบกันเบิดเลย เป็นผู้ใหญ่บ้าน ได้ใส่ชุด คนเห็นดูมันก็เสื่อม มันก็อิ่ม มันก็งามแต่มื้อใส่ คือกันล่ะ คือกันเลย ยศถาบรรดาศักดิ์ทุกอย่าง พุทธเจ้าสอนเบิด เห็นปะ สิ่งที่เราจะทำเนี่ย สิ่งที่เราจะอยู่ในปัจจุบันเนี่ยคือ เอาตัวเราให้รอด ตัวเราให้มีศีล อย่าให้มีพวกอำนาจของกิเลส วัตถุอนามาตย์เข้ามาแทรกจิตใจ ถ้ามาแทรกเมื่อใด บ่มีทางเห็นธรรมดอก เจ้ามืดเลย นับแต่มื้อเจ้าสิมืด อันนี้คือเพิ่นสอนแบบนั้น ฉะนั้นอาตมาถึงไม่รับตำแหน่งสมณศักดิ์ เป็นพระธรรมดา เห็นบ่ เป็นพระธรรมดา เป็นพระธรรมกถึก อบรมธรรมกถึกรุ่นที่ 17 ก็ไปตามระบบเขา เขาให้ไปก็ไป ไปแทนตำบลก็ไป คำสั่งของคนใหญ่ก็ไป แต่ตำแหน่งยศถาบรรดาศักดิ์สูงๆ เป็นพระคุณพระครูบ่เอาดอก อาตมาบ่รับดอก บอกเพิ่นไปแล้ว ทุกกรณีนะบ่รับ เพราะว่าโยมพี่ก็ต้องเข้าใจเด้อ โยมพี่ที่ฟังอยู่ในไลฟ์นี่ โยมพี่ผู้อยากให้น้องได้นะ แต่ว่าพระน้องนี่ก็ แม้แต่เงินที่ซื้อรถคือเพิ่นก็บ่มี ตรวจได้นะครับ บ่มี แล้วก็บ่อยากได้พร้อม รถอยู่ในบ้าน รถพี่ชายเนี่ย รถพี่ชายในบ้านมีสองสามคัน บอกว่าคันอยากได้เอาไปขี่เลย ไปขับเลย เห็นบ่ สปอร์ตบ่ คันผู้จั่งหนึ่งอ่ะ ไปเอามาขี่แล้ว คันละ 20,000 30,000 คันละแสน 200,000 แต่ไผสิมีเงิน บ่แม่นเป็นพระ บ่แม่นพระอยากได้แบบนั้น บ่แม่นสิไปอยากได้แบบนั้น อาตมาเด้ บ่แม่นเว้าผู้อื่นเด้ อาตมานี่บ่แม่นว่าสิไปอยากได้รถ อยากได้นั่น อยากได้นี่เด้ บ่แม่น มันผิดแล้ว ผู้ใดคิดว่า โอ้ย กระจอกงอกง่อย บ่มีปัญญา น้อมรับ บ่มีปัญญาซื้อ เพราะว่ามีเงิน บ่มีอีหลี อยู่แบบธรรมดาน่ะ ธรรมดา พระอาจารย์อะไรเนี่ย การอ่าน เป็นอะไร เป็นผมนะครับ นี่ก็บ่เข้าใจว่า พระอาจารย์ก้มอ่านเม้นผมเนี่ยครับ โอ้ อ่านเฮ็ดหยัง มีหยัง ว่าจะได เจ้าอาวาสห้ามมีได้บ่ครับ พระอาจารย์ ห้ามได้ แล้วแต่เฮาสิเอา แล้วแต่เขาสิแต่งตั้ง แล้วแต่สิ มันมีตำแหน่งเจ้าอาวาสนี่ล่ะที่ บ่นี่ พระบางองค์วิชาการเก่งคัก อ่านแต่หนังสือครับ พระอาจารย์ เขาเป็นพระเสขาอยู่ก็ต้องอ่าน จั่งพระอาจารย์นี่ก็เป็นพระเสขาคือกัน ก็ต้องอ่านคือกัน อ่านหนังสือ หนังสือหยัง หนังสือธรรมะหรือหยัง ตำแหน่งเจ้าอาวาสมันเป็นตำแหน่งที่ถาวรแล้วก็ที่มั่นคงนะครับ มันเป็นการแบบต้องรับผิดชอบนะครับ ตำแหน่งนี้เป็นตำแหน่งที่ต้องรับผิดชอบ ตำแหน่งนี้คือตำแหน่งนี้บ่ได้เสียเงิน เว้าตรงๆ สิล่ะ บ่ได้เสียเงินแล้วก็บ่ได้เสียหลายๆ อย่าง มันเป็นตำแหน่งแบบตำแหน่งที่ผูกมัดผู้ที่ดูแลเสนาสนะ คือตำแหน่งนี้บ่ได้เสียเงินแม้แต่สตางค์แดงเดียว เสียแต่ค่ารถไปรับที่จังหวัด ที่เขาแต่งตั้งให้มา ต้องเข้าใจเด้ แล้วก็เป็นโอกาส เป็นโอกาส แล้วก็เป็นโอกาสดี แล้วก็เป็นโชคของผู้ที่เข้ามาอยู่ในวัดนั้น แล้วก็มีความสามารถ มีความรู้สามารถ หลายๆ อย่างนะครับ เป็นเจ้าอาวาส ก็ไปอบรมเป็นเจ้าอาวาส มีความรู้ มีความสามารถหลายๆ อย่าง หลายๆ ด้าน เป็นช่างแหน่ เป็นหยังแหน่สินะ เป็นผู้ดูแลสงฆ์ได้ประมาณเนี้ย เขาก็เลยแต่งตั้งให้เป็นเจ้าอาวาส ผู้ที่เป็นแต่งตั้งให้เจ้าอาวาสมันก็เป็นได้ทุกคนนะ แต่ว่าถ้าความประพฤติความปฏิบัติบ่ได้ เขาก็ให้ออกคือเก่า ลาออก แต่ตำแหน่งนี้บ่ได้เสียเงินโยม ทุกตำแหน่งที่เว้ามานอกจากเจ้าอาวาสต้องเสียเงิน ต้องเสียเงิน ต้องทำประวัตินะครับ ต้องทำประวัติ ต้องเสียเงิน แล้วก็ต้องให้ผู้เพิ่นเป็นผู้ใหญ่นะ คืออาตมาเนี่ยบ่มีเงินที่สิไปรับ ไปเอาตำแหน่งพระครูจังซี้ เพิ่นอยากให้เป็นจังซี้ เฮาก็ต้องมีเงินนะ แต่อาตมาบ่มีเงิน ก็เลยว่าบ่รับตำแหน่งนั้นนะครับ นี่คือประเด็นหนึ่ง และก็อีกอย่างหนึ่ง ถ้าเฮาบ่มีเงิน ไปรับมาแล้ว มันก็เฮ็ดให้เฮาเป็นทุกข์ ทุกข์เพราะหยังติ ทุกข์หนึ่ง งานฉลองพัดยศพระครูแต่ละบ่อนเนี่ย เฮาไป เพิ่นต้องถวาย เพิ่นก็ต้องถวายเฮา นี่คือผลประโยชน์ตัวหนึ่ง เพิ่นก็ต้องถวายเฮา เฮาไปเจริญพุทธมนต์เนี่ย เพื่อนสาธมิกนั่นต้องถวาย รูปละ 2,000 3,000 2,500 3,500 ซี้นะ ไปสวดมนต์เจริญพุทธมนต์ ทีนี้เมื่อเฮารับตำแหน่งพระยศ พระครูสัญญาบัตร พระครูขึ้นมาปุ๊บเนี่ย ทีนี้เฮาจะต้องถวายท่านคืน เป็นวัฏจักร หมุนเวียนเปลี่ยนผันเป็นวัฏจักร ถ้าเฮามีเงินเฮาหนักปุ๊บ ก็สิเลื่อนขึ้นเรื่อยๆ เลื่อนขึ้นเรื่อยๆ เป็นจั่งซั้นเด้ วงการสงฆ์ เป็นจั่งซั้นเด้ เพราะว่าอาตมาเฮ็ดงานเลขามา 11 ปี เป็นจั่งซั้น ก็สิเลื่อนขึ้น เขาสิลงบัญชีไว้ เขาสิเช็คไว้ พระครูสัญญาบัตรรูปนี้ รับตำแหน่งมาแล้ว ถวายเท่านี้ เท่านี้ เท่านี้ เขาก็สิเลื่อนขึ้น เพราะเห็นเงินเด้ พอเลื่อนสมณศักดิ์อีกได้อีก ถามว่าผู้ใดโง่ ผู้ใดฉลาด อาตมาถามแหน่ ผู้ใดโง่ ผู้ใดฉลาด ระหว่างคนสองคน คนที่เอาตำแหน่งให้กับคนที่อยากได้ตำแหน่ง แต่บ่ได้ว่าเพิ่นโง่เด้ ถามโยมหลายๆ ว่า ผู้ใดฉลาด ผู้ใดโง่ คนที่บ่รับตำแหน่งก็ เขาก็ว่าโง่ เวลาที่ได้ เขาได้ยศถาบรรดาศักดิ์มา เขาก็ว่าโง่ เห็นบ่ เขาก็มองจั่งซั้น เขามองไปจั่งซั้น เพราะบ่มีหยังให้เขาเด้ บ่มีหยังให้เขา เขาต้องการผลประโยชน์ทั้งนั้น ไม่มีของฟรีในโลก ผลประโยชน์มันซับซ้อนนะ ผู้ใหญ่บ้าน คณะกรรมการ ผู้ช่วย ผู้ใหญ่บ้านรับตำแหน่งมาปุ๊บ ผู้ใหญ่บ้านต้องเรียกผู้ช่วยเด้บัดนี้ บ่ว่าต่างกันเด้ มันบ่ต่างกันเด้กับทางพระ ผู้ใหญ่ต้องเรียกผู้ช่วย เรียกผู้ช่วยผู้ใหญ่บ้าน ผู้นี้ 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 นาย ก นาย ข มา ใครอยากเป็น ใครอยากเป็นบ้าง ความอยากของคนมันก็แล่นพุ่งเลย จากผู้นี้ก็อยากเป็น ผู้นี้ก็อยากเป็น เจทับกันบาดนี่ ผู้ใหญ่เอาเท่าไหร่ ผู้ที่สิให้เป็นผู้ช่วย เรียกเป็นผู้ช่วยนี่ อ้าว 30,000 40,000 50,000 60,000 ผู้ที่อยากเป็น ให้ 60,000 ได้เป็น ให้ไผ ให้ผู้ใหญ่บ้าน เห็นบ่ มันไปทำนองเดียวกันเบิด ในสังคมโลกอะ แบบกันเบิด เป็นหยังอาตมาจั่งฮู้ เพราะว่าอาตมาทำงานเลขานุการมา 11 ปี ก็เลยรู้เรื่องนี้ ก็เลยเว้าสู่ฟัง จนกระทั่งเดี๋ยวนี้ลาออก มันแก่แล้ว มันเฒ่าแล้ว เฮ็ดงานบ่ไหว บ่แม่นว่าขี้คร้านเฮ็ดงาน มันการไปการมา มันบ่สะดวกสบาย พาหนะ นี่ประเด็นสำคัญ เป็นหยังจั่งหยุดการเฮ็ดงานเลขา หนึ่ง มันเฒ่าแล้ว เฮาแก่อายุหลายแล้ว เฮาก็ต้องให้คนหนุ่มเขาเป็น เห็นบ่ เนี่ย ประมาณนี้ เฮาต้องรู้จักสถานะ รู้จักวาระนะ หรืองานใดงานหนึ่งที่เฮาเฮ็ดบ่ได้ เฮาก็สามารถหยุดปฏิบัติหน้าที่ ให้คนที่เขาแข็งแรงปฏิบัติหน้าที่ต่อ นี่คือเฮาเห็นธรรมแล้ว มันเป็นสัจธรรมนะ นี่แหละคือประเด็นสำคัญประเด็นหนึ่งที่อาตมาเว้าสู่ฟัง เห็นปะ พอเลื่อนปุ๊บ ฉลองพัดยศ ได้อีก เสียไปแล้วได้อีก ได้เพิ่ม ผู้ใดได้ ผู้ที่นำมา นำพัดยศมาให้ผู้นั้นได้ นับไปเลยตั้งแต่ เบื้องล่างจนถึงเบื้องสูง ไปเรื่อยๆ ตามขั้นตอน เห็นบ่ แต่ว่าผู้ช่วยผู้ใหญ่บ้าน ผู้ใหญ่ได้เต็มๆ เด้ บ่ได้ไปเข้าทางการเด้ บ่ได้ผ่านหยังเด้ อันนี้อาตมาบ่ฮู้ดอก แต่ว่าพูดถึงว่าผู้ใหญ่เขาเรียกเอาได้ ผู้ใดอยากเป็นเขาก็ให้เงินหลายนะ ถามว่าเป็นผู้ช่วยผู้ใหญ่คุ้มบ่ บ่คุ้มดอก เพราะว่าเงินเดือนมันน้อย ส่วนสิได้เงินเดือนคืนมาเสียไป 50,000 60,000 ไปซื้อตำแหน่งเอามานี่ บางคนทุกข์เลย เล่นผู้ใหญ่บ้าน บางคนทุกข์เลย เล่นผู้ช่วย บางคนทุกข์เลย บ่มีหยังเลย งัวก็ได้ขาย ความเสียสละของการที่ทำงานหน้าที่เนี่ย เป็นการเสียสละ จะไปคิดว่าผู้ใหญ่บ้านมีเงิน มีหยังแหน่ ทางการหักเบิด เชิญไปงานแหน่ ใส่ซอง ร่วมงานร่วมการ ผู้ใหญ่บ้านบ่มีเงินดอก ผู้ที่บ่เคยประสบพบเจอ บ่รู้ ทีนี้วกมานี่ มาที่พระเฮาบัดนี้ คือกัน มีการมีงานทางจังหวัด ทางอำเภอ ทางใดก็ตาม ผู้เป็นพระครูสัญญาบัตร พระครูชั้นโทชั้นตรีต้องตระหนักในเรื่องนี้เด้อบัดนี้ เสียสละ เมื่อเจ้าเป็นใหญ่แล้วเนี่ย เจ้าต้องเสียสละ เจ้าต้องนำเงิน กำหนดกฎเกณฑ์ พระครูต้อง 2,000 เจ้าอาวาสสามัญธรรมดาเนี่ย 500 บาท หรือ 1,000 บาท จต. ก็ 2,000 3,000 ไล่ไปตามลำดับตำแหน่งคือกัน ถ้าคนบ่สปอร์ต คนบ่ศรัทธาเต็มร้อยดีเนี่ย เป็นบ่ได้ นี่คือประเด็นหนึ่ง มุ่งความเสียสละเป็นใหญ่นะครับ สิเป็นรองอำเภอ เป็นเจ้าคณะอำเภอก็ตาม มุ่งความเสียสละเป็นใหญ่ พระบ้านนอก พระบ้านนาเฮาบ่มีเงินดอกนะครับ เฉพาะนิตยภัตเนี่ย มันก็ซ่อยหยังเฮาบ่ได้ มันก็พอได้ซื้ออยู่ซื้อยาฉันเนี่ย เพิ่นว่าให้ฟังนะ มันบ่พอ แต่ว่าการเสียสละซ่อยเหลือนี่หลาย บางรูปซ่อยเหลือโยมจนเบิด บ่มีค้างกระเป๋า นั่นมองเห็นความเสียสละ เพราะเพิ่นเป็นใหญ่เด้ คนที่เป็นใหญ่ได้ต้องเสียสละนะ เห็นบ่ ถึงท่านจะซื้อตำแหน่งมาก็ตาม แต่ว่าท่านมุ่งในการเสียสละเป็นใหญ่ ให้คนได้เห็นความเสียสละ เมื่อคนทั้งหลายประชาชนมนิกรเห็นพระครูประคันทั้งหลายเสียสละ เขาก็เลยเกิดศรัทธา เกิดศรัทธาประสาทะซ่อยเหลือ ในอีกส่วนหนึ่ง แยกเลยเด้บัดนี้ เริ่มละ เริ่มที่จะเห็นคุณงามความดี ไมตรีจิต เมตตาจิตเกิดขึ้นแก่พระครูรูปนั้น โยมก็เลยเกิดศรัทธา ท่านเป็นพระครู ท่านเสียสละ เฮาก็ต้องเสียสละ เฮาไปซ่อยเพิ่น ผู้ละ 5 ผู้ละ 10 ผู้ละ 100 ผู้ละ 1,000 มันก็พอกพูน มันก็หลายขึ้น หลายขึ้นที่นี่ ก็ได้บารมี เห็นบ่นั่น ได้พระครูมา มีบารมี มีคนเข้ามา นั่น เป็นจั่งซั้น พอกพูนขึ้น มีเงินขึ้น สะสมขึ้น เกิดกิเลส มีการกักตุน มีการเก็บไว้ ให้ญาติแหน่ ให้พี่น้องแหน่ สงเคราะห์ผู้นั้นผู้นี้แหน่ แต่ส่วนมากสิเน้นเรื่องญาติ ญาติธรรม หรือว่าญาติสายโลหิต ได้สิ่งของมาเยอะๆแยะๆ เอาบ่เบิดไปแจกแล้วมันเหลือ มอบให้ญาติ ให้พี่น้อง เลือกที่รักมักที่ชัง เห็นบ่ มีเยอะแยะไปหมดเลยในประเทศ เป็นจั่งซั้น จนกระทั่งเรื่องที่ดินที่ดอนวัดเนี่ย มีการซื้อขาย มีการโฉนดที่ดินให้ผู้นั้นผู้นี้ เป็นชื่อผู้นั้นผู้นี้ เห็นบ่ มีการทุจริตกันเกิดขึ้น เพราะหยัง เพราะวัตถุอนามาตย์ เพราะเงินตัวเดียวนี่เขาเรียกวัตถุอนามาตย์ รถก็เป็นวัตถุอนามาตย์ สิ่งของที่มีราคาตั้งแต่ 5 วโสขึ้นไปเป็นวัตถุอนามาตย์หมดในพระไตรปิฎก ถามว่าพระเนี่ย เป็นอาบัติไหม เป็นอาบัติหมดเลย ตั้งแต่เดินยืนนั่งนอนเป็นอาบัติหมด ไม่มีใครบริสุทธิ์ ไม่มีใครบริสุทธิ์บริบูรณ์ แต่เป็นอาบัติเบา ย่างเหยียบหญ้าเหยียบมดเหยียบแมงก็เป็นอาบัติปาจิตตีย์ เป็นอาบัติทุกกฏ ทุลใจ พระไปเดินโลตัสก็เป็นอาบัติทุลใจ เป็นอาบัติทุกกฏ เห็นบ่ พระนั่งในที่ลับตากับผู้หญิง 2 ต่อ 2 บ่ได้ยินก็ดี ได้ยินก็ดี เป็นอาบัติ คือกัน อันนี้ยศ เห็นบ่ มันเป็นอาบัติเบิด ไปคุยกับผู้หญิงจังซั่นที่ก็เป็นอาบัติเบิด มันสิเป็นผู้ใดถือได้ บ่มี เนี่ย เห็นบ่ ประมาณนี้ ฉะนั้นเฮาสิไปพิถีพิถันบ่ได้ ขอให้เราเนี่ยมีปัญญาในการปฏิบัติ รู้คุณคน รู้คุณกตัญญูโยมพอแล้ว บ่ต้องไปเรียนหยังสูงดอก เอาแค่ศีล สมาธิ ปัญญา มันก็สิเกิดขึ้นมาเอง เรื่องธรรมะธัมโมต่างๆ ที่ตั้งอยู่ในธรรม ตั้งอยู่ในพระธรรมคำสอน น้อมจิตน้อมใจไปในพระรัตนตรัย มันก็ได้บุญแต่ตัว เฮามาสร้างบุญ บวชเข้ามาก็มาสร้างบุญ บ่แม่นมาสร้างบาป บ่แม่นมาต้องการรวย บ่แม่นมาต้องการให้เจ้าของอยู่สบาย ผู้อื่นลำบาก เคยได้ติ เจ้าของกินหรูอยู่สบาย แต่โยมลำบาก มันก็บาปแล้ว โยมบางคนบ่มีรถขี่คือพระเด้ พระลางคนขี่รถราคาหลายๆ บาท หลายๆ บาท ไปจังซี่ โยมบางคนน่ะบ่มี บ่มี ต้องเดิน ต้องย่าง ต้องเร่ร่อนทั่วที่หาเงินได้ซื้อรถซื้อเรือน่ะ มันต่างกัน เห็นบ่ พระคือสบายแท้ เป็นพระ คือว่าสันโดษ คือว่าสมถะ สบายเกิน อันนี้เรื่องของโยมอุปถัมภ์อุปัฏฐากค้ำชู บ่แม่นพระซื้อเองดอก พระบ่มีเงินดอก พระในปัจจุบัน พระในประเทศในสังคมบ่มีเงินจักรูปดอก บ่ว่าแต่สิเป็นหลวงพ่อสุริยาก็ตาม หลวงพ่อใดก็ตามที่ดังๆ ที่ออกข่าวมาแล้วน่ะ เพิ่นบ่มีเงินดอก เพิ่นบวชมาแต่ตัวเปล่า แต่ว่าโยมเพิ่นเป็นอุปัฏฐาก โยมเป็นอุปถัมภ์อุปัฏฐากค้ำชู เพราะความศรัทธา เพราะความเลื่อมใสโยม แต่ว่าเฮาบ่เป็นแบบนั้น อาตมาบ่เป็นแบบนั้น บ่ได้เฮ็ด บ่ได้เทศน์เพื่อคนศรัทธา บ่ได้เทศน์เพื่อคนเลื่อมใส สิบอกให้ฟัง เอาธรรมะมาฝากตามวิบากกรรมเวร เมื่อจิตใจสงบจะเป็นนิพพานแน่นอน ตีความหมายเบิ่ง ให้ธรรมะด้วยความเมตตา ให้ธรรมะด้วยบ่การน้อมลาภ ให้ธรรมะโดยการบ่มีการน้อมลาภ บ่มีการที่อยากสิได้เงินโยมนะ เห็นบ่ อาตมาเป็นจังซั่น บ่มีการที่หวังที่จะสิไปเบียดเบียนคนอื่น อาตมาเคยเว้าให้ฟังแล้วว่า คันจัดงานจัดการ คันบ่มีโยมอุปถัมภ์อุปัฏฐากค้ำชูนี่ บ่มีสปอนเซอร์นี่ บ่มีผู้รับภาระ สิบ่จัดเลย จัดแล้วบ่ได้ มันสิเป็นทุกข์เจ้าของ ต้องมีความอุปถัมภ์ พระบ่มีเงินดอกในโลกใบเนี่ย บวชมาผู้เดียวกับบาตรใบหนึ่งกับผ้าจีวรนั่นล่ะ บวชมาก็โยมเพิ่นศรัทธา เห็นความดีความงาม เพิ่นศรัทธา อุปถัมภ์อุปัฏฐากค้ำชู ก็เลยเป็นสบาย อยากให้พระสบาย อยากให้พระบ่ได้ลำบาก ถวายรถแน่ ถวายนั่นนี่โน่นนี่นั่นแน่ อยากให้เพิ่นสบาย อยากให้เพิ่นสบาย เพราะศรัทธา บ่อยากให้เพิ่นลำบาก โยมมองไปจังซั่น แต่ที่จริงเขาให้พระลำบาก เขาบ่ให้พระสบาย บวชมาให้เห็นทุกข์นะ ให้ปฏิบัติให้มันเห็นทุกข์ ทุกข์ในกายในใจของเฮาเนี่ย เฮาบวชมาแล้ว บ่แม่นว่าสิบวชมาแล้วมาสนุกสุขสบาย เพิ่นยังบอก เราไม่ได้ฉันเพื่อความเมามันและเพลิดเพลิน บ่ได้มาอยู่เพื่อเพลิดเพลินสนุกสนาน เนี่ย เพิ่นยังบอกเด้ ในการพิจารณา บ่ได้ว่าต้องอยู่สบาย อยู่ซุ่มจิตเย็นเด้ โยมไปเบียดเบียนโยมก็บ่ได้ คือการเบียดเบียนทุกอย่างน่ะ พุทธเจ้าบ่ได้สอน ไปเบียดเบียนผู้อื่นน่ะ เพิ่นบ่ได้สอน เพิ่นสอนแต่ว่าให้เฮาปฏิบัติดีเนี่ย บ่ต้องเบียดเบียนคนอื่น บ่ต้องคิดอยากได้ของคนอื่นสินะ พุทธเจ้าเพิ่นสอนแบบนี้ ทุกเรื่อง สิ่งที่เฮาจะได้รับก็คือว่าปรารถนาที่เฮาเกิดเป็นมนุษย์ทุกมื้อนี่ สิ่งที่เฮาที่ปรารถนาอยากได้รับคือความสุข ความสุขทางด้านจิตใจ ยกระดับจิต พัฒนาจิตขึ้นให้มันสูงขึ้น เพื่อความสุขทางจิตใจ ให้มันพ้นจากความทุกข์ ค้นหาความทุกข์ว่าทุกข์มันเกิดจากหยัง ในตัวเฮานี่ เป็นพระก็ตาม เป็นโยมก็ตาม ปฏิบัติเบิดปีเบิดชาติก็เป็นทุกข์อยู่ซั่นล่ะ ทุกข์เพราะการปฏิบัติ ทุกข์เพราะการบังคับเจ้าของ ทรมานทรกรรม ต้องเข้านั่งสมาธิ ต้องเข้าฌาน 2 ชั่วโมง 3 ชั่วโมง คนมากอะบ่สนใจ บ่เฮ็ดหยัง นั่นคือความทุกข์ มันเป็นของติด ไปยึดติด มันก็เลยเฮ็ดให้เขาเป็นทุกข์ หนึ่ง พุทธเจ้าบ่ให้ยึดติดในสิ่งใดสิ่งหนึ่ง บ่ว่าสิสมาธิก็ตาม บ่ว่าสิฌานหนึ่ง ฌานสอง ฌานสามก็ตาม ถ้านั่งไปแล้ว เพิ่นบ่ให้ติด เพิ่นบ่ให้ยึดติด เพิ่นให้ทำตามโอกาสตามเวลา เห็นบ่ เข้าได้ก็ต้องออกได้ ผู้ลางคนเข้าฌานไปแล้ว ย้านออกบ่ได้ ย้านตาย ฟ้าวกะลี้กะลาดออกอย่างไว พอนั่งไปนั่งไป ไปเห็นกายในกาย ไปแยกร่างกายในกาย สุขในสุข เวทนาในเวทนา ไปถึงตัวนี้ย้าน ย้านฟ้าวออกบัดนี้ หยุดแค่นั้นล่ะบัดนี้ เกิดจิตวิตกวิจารบัดนี้ เป็นบ้าเป็นบอไปทั่วทีปทั่วแดน เห็นบ่ ทั้งที่มันที่เข้าสู่ความละเอียดของลมหายใจแล้ว ความละเอียดของกายแล้ว มันสิปานนี้แล้ว ย้านได้บัดนี้ ย้าน ไปเห็นตัวเจ้าของออกอีกตัวหนึ่งอะ ย้าน โอ้ย คนนั่งสมาธิเนี่ย ฝึกสมาธิ นั่งไปนั่งไป มันแยกร่างนะ มันแยกร่างอีกร่างหนึ่งอะ คือคนเฮาเนี่ยมันมีสองร่างเด้ อาตมาบ่ได้อวดอุตริธรรมมันอยู่ในตนเด้ เว้าเป็นเรื่องจริงให้ฟัง อาตมาปฏิบัติเป็นเรื่องจริงว่า มันแยกร่างได้ แยกร่างสองร่าง สามารถที่เฮาสิพิจารณาอีกร่างหนึ่งได้ พิจารณาจนว่าบ่มีเนื้อหนังมังสา จนเห็นแต่โครงกระดูกตั้งโคโลอยู่นั่น โตเฮา จี้เข้าไปอะ เห็นบ่ นั่นคือกายในกาย ความทุกข์ ความสุข เวทนาในเวทนา มันก็สิเห็นตัวนี้ เห็นบ่ เฮาบวชมา เฮาเพื่อค้นหาตัวนี้เด้ เฮาค้นหาตัวนี้ คนที่มีจิตหลายมันก็ค้นหาบ่เจอหรอก มันต้องปล่อย ต้องวาง ต้องละให้ได้ ค่อยสิเข้าฌานได้ จิตใจค่อยสิปานนี้ได้ ประมาณนี้นะ ถามว่ามีกิเลสบ่ มี แต่ว่าที่มีน้อยมีหลาย มันก็เป็นธรรมดา เพราะว่าเฮาเป็นปุถุชนคนธรรมดา มีเลือดเนื้อเชื้อไข มีจิตมีใจ บ่แม่นอรหันต์ ตราบใดที่เฮายังเหยียบย่ำธรณีอยู่เนี่ย กินข้าวแดงแกงร้อนอยู่เนี่ย มีกิเลสเบิด อาตมาก็มีกิเลส มีกิเลสเบิด แต่ว่าที่เบา ที่มากน้อยแค่ไหนเนี่ย บ่รู้ดอก อาตมารู้เองว่ามากน้อยแค่ไหน แล้วก็บ่เป็นผู้พิเศษ เป็นผู้เลิศ บ่เป็นผู้เลิศเด้ แล้วก็บ่ได้มาว่าเจ้าของเป็นผู้นั้นผู้นี้เด้ ว่ามันไปด้วยกัน มันต้องไปด้วยกัน ไผก็ตามปฏิบัติแล้วเนี่ย คันตัวเองมีความสุขก็คือสุขตลอด ปฏิบัติได้ ถือศีลได้ก็คือสุขตลอด บ่มีความทุกข์มาเจือปนดอก เห็นปะ บ่มีความทุกข์มาเจือปน แต่ว่าสิ่งที่นักปฏิบัติเขาห้ามที่สุดก็คือว่า หนึ่ง อย่าบังคับคนอื่นให้เป็นแบบเจ้าของ ส่วนมากคนที่เป็นบ้า บ้าบังคับคนอื่น อยากให้คนอื่นเป็นแบบนี้แบบนี้แบบเจ้าของเนี่ย ส่วนมากที่เป็นแบบนั้น ที่ควบคุมเขานั่นน่ะ เมื่อควบคุมคนทั้งหลายได้ก็เอาเลยเด้อ บัดนี้เริ่มแล้ว เริ่มหลอก เริ่มใช้อุบายแล้วบัดนี้ สิ่งใดที่คนบังคับคนได้เนี่ย มันก็สามารถที่จะบังคับศรัทธาเจ้าได้คือกัน คนที่ตกเป็นเหยื่อของคนพวกเนี้ย เขาก็สิกอบโกยได้บัดนี้ เขาก็สิเอาของเขาบัดนี้ เอาเงินได้บัดนี้ เอานั่นเอานี่ ซอยนั่นซอยนี่ เชื่อ ในเมื่อความเชื่อแล้วมันก็ไปได้บัดนี้ ไป มีแหวนก็ไป มีสร้อยก็ไป มีนาก็ไป มีรถก็ไป เขาสิล่อ เป็นสิ่งฉาบทา นักปฏิบัติบางนักปฏิบัติที่ใช้อุบายแบบนี้ ที่ใช้วางตัวนี้ก่อน วางรากฐานก่อน เฮ็ดให้คนตายใจน่ะ ว่าง่ายๆ เนี่ย ปลามันบ่ตายน้ำเลิกเด้ มันตายน้ำตื้น อาตมาจึงมาบอกให้โยมฟังว่า อย่าไปยึดติด ให้ฟังธรรมะ มันจะได้เข้าใจ อย่าไปยึดติดในตัวตนบุคคล บุคคลที่เว้าจั่งใดก็ตาม มันเป็นธรรมดีของพุทธเจ้าเท่านั้น แต่ว่าเฮาบ่ได้ยึดติดในบุคคลคนนั้น บ่ให้ศรัทธา บ่ให้ศรัทธา บ่ให้เลื่อมใสในบุคคล ให้ศรัทธาในพระธรรมคำสอน นะ อาตมาบอกสิ พระมาเทศน์ใดก็ตาม รูปใดก็ตาม ให้น้อมศรัทธา ให้เฮาน้อมจิตน้อมใจศรัทธาในพระธรรมคำสอนของพระสัมมาสัมพุทธเจ้า บ่แม่นให้เฮาศรัทธาในตัวบุคคล ในตัวคนเทศน์ พุทธเจ้าบ่ได้สอน เห็นไหม พระพุทธเจ้าไม่ได้สอนให้ยึดติดในตัวบุคคลที่แสดงธรรม ให้เราตั้งจิตตั้งใจฟัง เคารพในพระธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเท่านั้น แม่นบ่ ผู้ใดบ่เคยฟังช่องอาตมาบ่รู้ดอก ว่าอาตมาเป็นจั่งใด ว่าช่องอาตมาเป็นจั่งใด หนึ่ง บ่มีการเรี่ยไร สอง บ่มีการบอกบุญ สาม บ่มีการปักตะกร้า บ่มีการขายของ บ่มีการพาณิชยการ บ่มีการทำด้วยส่วนตัว ให้ธรรมะด้วยเมตตา วันละ 1 ชั่วโมง วันละ 2 ชั่วโมง ถือว่าอาตมาได้บุญได้ทำความดีในโลกในสังคม แค่นี้ก็นอนตาหลับแล้วโยม ตายไปมรณภาพไปก็บ่ได้เสียดายหยังดอก สร้างเว้าไว้ในชีวิตหนึ่ง ชีวิตหนึ่งได้เผยแผ่หลักธรรม ดีกว่าคนบางคน ดีกว่าพระบางรูปที่บ่ได้ทำในจุดๆ นี้นะครับ บ่ได้ทั่วไปเด้ ดีกว่าจุดๆ ๆ นี่นะ ส่วนมากพระที่บ่ค่อยเห็นประโยชน์ส่วนรวม แต่เห็นประโยชน์ส่วนตน บุคคลเฮาคือกัน คนบางคนก็เห็นประโยชน์ส่วนตนหลาย มันก็เลยอยู่ให้สังคม มันก็เลยอยู่ลำบาก ก็เลยอยู่ยาก อิจฉากันไปก็แค่นั้น อยากได้ก็แค่นั้น บ่อยากได้ก็แค่นั้น มันอยู่กันบ่ถึง 100 ปีดอก อย่าไปอิจฉากันเลย อย่าไปเบียดเบียนกันเลย ผู้ใดทำหยังก็ทำไป มีหน้าที่เฮ็ดหยังก็เฮ็ดไป โมทนาสาธุบุญ แต่อย่าไปว่าเจ้าของดีกว่าผู้อื่น อย่าไปคิดว่าเจ้าของมีดีกว่า เลิศประเสริฐศรีกว่าผู้อื่น เบิ่งคนนำ นักปฏิบัติต้องรู้กาลเทศะ ต้องรู้กาลรู้เวลา รู้จักจริตของผู้อื่นนำ รู้วาระของผู้อื่นนำ ว่าเขามีภารกิจอีหยังแน่นะ นักปฏิบัติเนี่ย หลับตาลงต้องรู้เลยว่า มองการไกลว่าโยม ต้องรู้จักว่าโยมเนี่ย เป็นหยังจั่งรู้เรื่องโยม เพราะอาศัยโยมเด้ พระบวชมาอาศัยโยมเด้ บ่ได้มาบวชมาอาศัยตอไม้ตอผุหยังทั้งสิ้นเด้ อาศัยโยม คันเฮาบ่รู้เรื่องโยม เฮาก็อด เฮาก็ตายเลยล่ะ เนี่ย ปฏิบัติอยู่วัดแต่ต้องรู้เรื่องโยมว่าโยมไปหยัง น้ำท่วมข้าวบ่ เป็นตาได้กินบ่ข้าวปีนี้ ต้องรู้เรื่องโยม จิตใจเฮามันสิได้บ่กระด้าง แล้วก็บ่คิดอยากได้เกินไป บ่แม่นเห็นข้าวงามน่ะ โอ้ย อยากได้แต่เงิน อยากให้เขาเฮ็ดบุญเฮ็ดทานให้ คิดอยากได้อย่างเดียว มันก็บ่ไหวแบบนั้น มันบ่ไหว มันต้องมองการไกลนำ มองการไกล มองไกลๆ อาตมาบอกให้มองไกลๆ อย่าไปมองใกล้ เอาใจเขามาใส่ใจเรา อย่าเอาใจเราไปใส่ใจเขา มันสิลำบาก ให้มองมาว่าใจเขาเนี่ย ชีวิตเขาแต่ละครอบครัวในโลกปัจจุบันในสังคม เขาอยู่จั่งใด เพราะทุกชีวิตเกิดมามันเกิดดับ เกิดดับ วนเวียน เวียนว่ายตายเกิดอยู่ตลอด ตลอดเลย บ่มีผู้ใดเกินผู้ใดดอก ผู้นี้ตายผู้นั้นเกิด ผู้นี้เกิดผู้นี้ตาย เด็กน้อยเกิดมื้อหนึ่งเท่าใด คนตายมื้อหนึ่งเท่าใด โยมพ่อโยมแม่ว่าในโลกสังคม ในโลกเฮา คันบ่ตายเนี่ย โอ้ย โลกถล่มแน่นอน คนต้องมีการเกิด การแก่ การเจ็บ การตาย นั่นคือญาติธรรมของเฮา โดยที่เฮาบ่ได้มี มันมีตามเฮาตลอด ญาติความแก่ ญาติความเจ็บ ญาติความตาย นี่แหละ สามตัวนี้แหละ เป็นญาติที่ติดเผ่าพันธุ์เฮามา ติดโตเฮามาทุกคนเลย พุทธเจ้าสอนเด้ ทุกคนเลย นี่คือญาติธรรมตัวหลักเลย ตัวสำคัญเลย แก่เจ็บตายนี่ ญาติตัวนี้แหละ สิไปอยู่ไสมันก็นำแหม ไปอยู่บ่อนใดก็นำ ไปอยู่ถ้ำ อยู่ภูเขา อยู่เหล่ากาไส อยู่ป่าไม้ มันก็นำแหม ญาตินี่แหม ว่าบวชมาแล้วบ่ตัดญาติขาดมิตร แต่มันก็ตัดบ่ขาด มันนำก้นตลอดเลย ผีใดผีนั้นตื่นขึ้นมาก็นำ ญาติตัวนี้ตัดบ่ขาด เนี่ย ญาติสายโลหิตแท้ๆ เลยเนี่ย โอ้ โยมมาพิจารณาเบิ่งเด้อ คันว่าอาตมาเว้าผิด มันนำตลอดเลย ญาติสามตัวเนี่ย ไล่ไปมันก็บ่ไป บอกว่าอย่ามา มันก็มา บอกว่าอย่าไป มันก็ไป ห้ามจั่งใดมันก็บ่ฟัง ญาติคนนี่ โอ้ย ตาย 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 เขาเรียกว่าญาติความแก่ ญาติความเจ็บ ญาติความตาย เห็นบ่ ญาติตัวนี้สามตัวนี่มันนำก้นเฮาทุกบาดย่างเลย ทุกมื้อเลย ไม่ใช่ญาติธรรม ไม่ใช่ญาติสงเคราะห์ญาตินะ แต่ที่เราได้เงินมาสงเคราะห์ญาติ ญาติความแก่เนี่ย ญาติความเจ็บ ญาติความตาย สงเคราะห์ได้ไหม สงเคราะห์ได้ เงินสงเคราะห์ญาติได้ เวลาโยมถวายมาก็ซื้อยากินเด้ เวลามันเจ็บไข้ได้ป่วยมาก็เอา โยมให้เงินมาก็ ขีลานะเภสัช มาซอยมัน ซอยไอ้ญาติความแก่เนี่ย ซอยญาติความเจ็บเนี่ย มันฟื้นขึ้นมา มันเจ็บปวดทรมานเรื่องโรคเรื่องภัยเนี่ย เพราะร่างกายเฮามันเปรียบเสมือนรังแห่งโรค พุทธเจ้าบอกเด้ เป็นอาตมาบอกเด้ ร่างกายมนุษย์นี่เป็นเสมือนรังแห่งโรค ทุกโรคเลย บ่ต้องไล่ บางคนมีเป็นร้อยๆ โรค นับบ่ถ้วน เวลาเข้าโรงพยาบาล จักว่าสายหยังต่อสายหยังเต็มไปเบิด เขาเรียกว่ารังแห่งโรค คือร่างกายมนุษย์เนี่ย ฉะนั้นสิ่งที่เราจะทำความกตัญญูเนี่ย ก่อนที่เราจะทำความกตัญญูต่อบุคคลอื่น เราต้องมาหวนระลึกนึกถึงกตัญญูต่อตัวเราก่อน การกตัญญูต่อตัวเองนี่เฮ็ดหยังแหน่ ก่อนที่ไปกตัญญูต่อพ่อต่อแม่ ต่อบิดามารดา ต่อครูบาอาจารย์ ต้องกตัญญูฮู้คุณของตัวเองก่อนว่า เฮาเกิดมาเพื่อหยัง เฮาสิอยู่เพื่ออิหยัง ถามเจ้าของทุกมื้อทุกมื้อ การที่ทำความกตัญญูต่อตัวเองก็คือ หนึ่ง ชำระร่างกายให้สะอาด ใส่เสื้อผ้าปราศจากกลิ่นอับเฉา ดูแลร่างกายของเราทุกรูขุมขนให้สะอาดหมดจด ปราศจากสิ่งที่มันสกปรกโสโครก นั่น กตัญญูเลยเด้นะ ฮู้จักอาบน้ำ บางคนบ่อาบน้ำ 7 มื้อบ่อาบน้ำ 3 มื้อบ่อาบน้ำก็มี อยู่ได้จั่งใด เมื่อเจ้าบ่กตัญญูต่อร่างกายเจ้านี่ เทวดาใดก็บ่รักษา ผีก็บ่อยู่ บ่คุ้มครอง พระวัตถุมงคลก็บ่อยู่นำ ไปเบิด เพิ่นเหม็น เห็นบ่ ต้องกตัญญูต่อร่างกายเฮา การรับประทานอาหารต้องกินอาหารที่มันเป็นแบบบ่มีโทษ บ่มีภัย ต้องเบิ่งดีๆ นั่นคือการกตัญญูต่อร่างกาย ชีวิตเฮาก็สิได้มีอายุยืน เห็นบ่ หลังจากที่เฮาสมบูรณ์ แม่นบ่ ร่างกายสมบูรณ์เนี่ย แสดงว่าเรากตัญญูต่อตัวเราดี ร่างกายเราสมบูรณ์พูนผล มีพละกำลังแข็งแรง เป็นร่มโพธิ์ร่มไทรของลูกของหลาน ต่อไปได้บัดนี้ เริ่มที่จะแผ่แล้ว มีความกตัญญูต่อตัวเองแล้ว สะอาด คนก็เห็น คนก็ฮัก ไปไสคนก็นิยมอุดมสมพร บัดนี้ก็อวยไปกตัญญูต่อพ่อต่อแม่ อาบน้ำให้เพิ่นแหน่ ตักน้ำมาล้างเท้าเพิ่นแหน่ ก่อนหลับก่อนนอน ผ้าซุบน้ำเช็ดตีน นวดฝ่าเท้าให้เพิ่นแหน่ นี่กตัญญูต่อพ่อแม่คือรักษาร่างกายให้เพิ่น เพราะว่าเพิ่นแก่แล้วก็เท่ากับว่าเด็ก อาบน้ำ เอาน้ำใส่กะละมังน้อยๆ มา น้ำอุ่นๆ เด้อ แล้วก็เอาเท้าของแม่นี่ลงไปจุ่มในน้ำสัก 2 นาที 3 นาที เอาขึ้นมา แล้วก็เช็ด เช็ด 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 ทุกมื้อ หรือไม่ก็ล้างเท้าเสร็จ เอาจุ่มน้ำแล้วก็เอาเท้าเพิ่นนี่เหยียบหัวเฮา เอามาข้างหัวเฮานี่ เหยียบหัวแหน่ แม่เหยียบแหน่ ปึ๊บ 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 พ่อก็ตาม เหยียบไว้ ยกใส่เกล้าเท้าใส่หัว เห็นบ่ โบราณเขาบอก นี่คือความกตัญญู ไอ้เรื่องกตเวทีเนี่ยต่างหาก คือตอบแทน กตัญญูต่างหาก กตเวทีต่างหาก เนี่ย มันคนละอย่าง อันนั้นคือตอบแทน ตอบแทนเรื่องหยัง ตอบแทนเพิ่นเลี้ยงเฮามา เพิ่นเลี้ยงเฮามาจนใหญ่เป็นสาวเป็นบ่าวเป็นแผ้ว จนมีครอบมีครัวแต่ง มีสามีภรรยา สิ่งนี้ที่เฮาขาดบ่ได้คือ เนี่ย ตอบแทนบุญคุณเพิ่นที่เลี้ยงเฮามา แม่อยากได้หยัง อยากกินหยัง เสื้อผ้ามันเก่าเปลี่ยนใหม่เนาะแม่เนาะ ทุกปี ซื้อเสื้อผ้าอาภรณ์มาให้แม่ มาใส่ เอาจุกเอาใจ ปะแป้งแต่งตัวให้แม่งามๆ อย่าให้เพิ่นอยู่คำค่า อย่าให้เพิ่นอยู่เศร้าหมอง นี่คือความกตัญญู คือความกตเวที เห็นบ่ ลูกทุกคนน่ะเจริญ บุคคลใดทำได้เด้อ อาตมาว่า ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ไปไสกับคนนิยมอุดมสมพร โย่โย่เย่งๆ เป็นคนมีเสน่ห์ เกิดเป็นผู้หญิงก็ได้ผัวฝรั่งพุ้นล่ะ รวย อันนี้เว้าตามหลักของพระธรรมเด้อ นะ มันเป็นจั่งซั้น เฮ็ดแหน่อยู่กับแม่เฒ่าๆ แก่ๆ เห็นเพิ่นจ่มเพิ่นเว้าก็อย่าถ้าไปเถียงเพิ่น น้องสาวน้องชายน้องเขยก็ดี หรือว่าผู้ใดก็ตาม เวลาเว้าจาอย่าไปเถียง คันเกิดเฮาเถียงความพ่อความแม่เนี่ย เถียงความพี่ก็ตาม พ่อบ่มีพี่ก็ส่ำพ่อ เห็นบ่ พี่สาวก็ส่ำแม่ พี่ชายก็ส่ำพ่อ เฮาต้องเคารพนอบน้อม ยกใส่เกล้าเท้าใส่หัว เอาเท้าของแม่เนี่ย จุ่มน้ำแล้วเทศดีๆ เหยียบหัวเลย นั่นล่ะเฮาสิรวย เฮาสิรวย เพราะเฮาบ่ลืมคุณพ่อคุณแม่เด้ อาตมาที่อยู่มาได้ทุกมื้อนี่ก็เพราะคุณพ่อคุณแม่ ที่ไปอยู่เรือประมงตกน้ำ เห็นบ่ ตกน้ำทะเลเนี่ย ถืกตำรวจเวียดนามจับไปเนี่ย ได้มานั่งเว้าอยู่นี่ก็ถือคุณพ่อคุณแม่ ตกลงไปน้ำทะเลโยม อยู่ลอยคออยู่ 5 ชั่วโมง ปล่อยอวนตั้งแต่ตี 3 ตี 4 อะ ไปอยู่เรือประมงหาปลา ระลึกนึกถึงพระคุณของพ่อของแม่ เท่านั้น คิดเบิ่งตกอยู่กลางทะเลเนี่ย คิดว่ามันบ่ได้รอด มันบ่ได้กลับมา บ่ได้กลับมาเป็นมนุษย์ดอก บ่ได้กลับมาเป็นคนดอก เพราะว่าเป็นเหยื่อฉลาม อ่าวนั่นเป็นอ่าวฉลามทั้งนั้นล่ะ ฉลามอยู่อินโดจีนน่ะ เต็มเลย ผู้ใดตกไปบ่รอดดอก คนมีบุญเติบเด้ รอดมานี่ อาตมาบ่แม่นขี้คุยเด้ เว้าเรื่องจริง ชีวประวัติของอาตมาน่ะ เพราะอยู่ในเรือนี่อาตมาเป็นคนขยัน เป็นคนทำงานขยัน บ่พึ่งยาเสพติดทั้งสิ้น ทำงานด้วยใจ ด้วยพละกำลังร่างกายพ่อแม่ให้มา อยู่ในเรือ คัดปลาเลือกปลา ตื่นเดิกลุกเช้า เห็นบ่ ปานนี้ไตเรือก็ฮักอาตมา เป็นคนขยัน เขาเลยทิ้งบ่ได้ เขาเลยนำเรือมาเอา เห็นบ่ ตกเรือ ตกลงตุ้มเดียวนี่ ไปโผล่เป็นกิโลเลยอะ เรือมันแล่นไวเด้ มันบ่แม่นแล่นช้าๆ เด้ คือเฮานั่งอยู่แคมเรือนี่ คิดว่าเรือแล่นช้าเด้ พอตกตุ้มลงไปเนี่ย มันจมลงไปในน้ำทะเลน่ะ ไปโผล่หัวขึ้นเทื่อนึงเนี่ย เป็นกิโลเลยเรือน่ะ เรือห่างจากตัวเฮาเป็นกิโลเลย เรือบักใหญ่แหม เห็นเรือนิดเดียว น้ำทะเลมันท่วม แน่ ผู้ใดบ่เคยตก บ่รู้ดอก ถามอาตมาเนี่ย เรือหยังก็ตาม เรือพาย เรือหยังก็ตามที่แล่นไปนำคลองน้ำคลองหยังครับ เวลาตกปุ๊บเนี่ย โอ้ เร็วมากเลย บักอย่างเร็วเลยเด้ บักตกปุ๊บเนี่ยมันสิยิ่งกว่าตกถนนน่ะ แต่ว่าตกในน้ำบ่ตาย แต่ว่าคันเป็นรถเป็นเรือตกรถในถนนนี่ตายแน่นอน อันนี้มันเป็นน้ำเนาะ นี่คือพระคุณของพ่อของแม่ที่อาตมาได้มานั่งเว้าอยู่นี่ ระลึกถึงคุณพ่อคุณแม่ โดยที่ท่านยังบ่ทันตายเด้ ตอนที่อาตมาไปอยู่เนี่ย พ่อแม่ยังมีชีวิตอยู่ แต่เราระลึกนึกถึงท่าน ไม่ใช่ว่าท่านตายแล้วนะ ตอนที่อาตมาอยู่เรือประมงนี่ บ่แม่นว่าพ่อแม่ตายเบิดแล้วเด้ พ่อแม่ยังเบิด พี่สาวพี่ชายยังเบิด ยังทุกคนเลย แต่ระลึกนึกถึงพ่อแม่ พระคุณของพ่อของแม่อยู่บ้าน จั่งได้กลับมาบ้าน มาบวช นี่คือประเด็นสำคัญ พระคุณของแม่ ฉะนั้นให้เฮาเนี่ย ตระหนักพระคุณของแม่เป็นสำคัญ เพื่อสิได้ให้แม่เฮาเนี่ย เพิ่นได้สบายใจ ก่อนเพิ่นสิลาโลกนี้ไป ทุกชีวิตตายเบิดละยาย เฮาอยู่บ่ได้ดอก เพราะว่ามัจจุกรรมมัจจุราชมันนำฮอยทุกบาดย่าง เฮาอยู่กันไปบ่กี่มื้อกี่เดือนกี่วันดอก ตื่นขึ้นเช้ามาก็แก่ไปอีก ตื่นขึ้นเช้ามาก็แก่ไปอีก อายุเพิ่มไปอีก อีกบ่ดนก็เข้าปีใหม่ เห็นบ่ คราวเดียว ดูกันมา ขันมาไปปั๊บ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 เดียว สิฮอดปีใหม่ 69 แล้ว เห็นบ่ ชีวิตคนเฮามีส่ำนี้ล่ะ มีแค่นี้ แล้วสิไปหลอกลวงเฮ็ดหยัง สิไปทุจริตกันเฮ็ดหยัง สิไปเบียดกันเฮ็ดหยัง สิเบียดเบียนกันเฮ็ดหยัง ถามเจ้าของเด้เนี่ย สิไปอยากได้ของคนอื่นเพื่อประโยชน์อิหยัง เห็นเขามีช้างก็อยากได้ช้าง เห็นเขามีรถก็อยากได้รถ เพื่อประโยชน์อิหยังล่ะ แนวมันบ่แม่น แนวมันเป็นทุกข์อะ อันนี้เว้าเรื่องพระเด้ บ่ได้เว้าเรื่องโยม คันเว้าเรื่องโยมก็โยมบ่มีก็อย่าอยากได้ช้าง ให้ขยันเด้อ พุทธเจ้าว่านั่น สัมมาอาชีวะ เลี้ยงชีพชอบ ให้ขยัน แล้วก็ประหยัดเก็บเงิน อยากได้หยังก็ซื้อโลด อยากได้หยังก็ซื้อ อันเรื่องการพนัน เรื่องเลข เรื่องเบอร์เนี่ย อย่าไปซื้อหลาย ยิ่งซื้อหลายก็ยิ่งแฮ่งแต่เห็นทุกข์ บ่มีเงิน บางคนซื้อเลข ซื้อลอตเตอรี่เต็ม นั่นคือบ่คิด อย่าไปหวังรวย คันต้อง มันสิมีดอกโชคอะ อยากได้โชคต้องแสวงหา พุทธเจ้าว่า อยากมีวาสนาก็ต้องลงมือกระทำ อย่าไปนอนรอ อย่าไปนอนรอบุญวาสนา บางทีมันอาจจะบ่สมหวัง บางทีความปรารถนาเฮาอาจจะบ่สมหวังดังที่เฮาหวัง พุทธเจ้าว่าไม่มีสิ่งใดที่มาแล้วไม่ไป เห็นบ่ คนเรามีผิดหวังกับสมหวัง แต่บางครั้งมันก็สมหวัง บางครั้งก็บ่สมหวัง โดยเฉพาะคู่ชีวิต โดยเฉพาะเพื่อนสหายมิตรสหายที่รักกัน จากที่เคยเป็นเพื่อนสนิทมิตรสหาย อยู่ร่วมทุกข์ร่วมสุขกันมา ปฏิญาณตนตายแทนกันได้ เมื่อแต่งงานไปแล้วลืมเพื่อน คำว่าเพื่อนหายไปไส คำว่ามิตรสหายหายไปไส หายไปกับภรรยา ต้องรับผิดชอบ บอกว่าเฮามีหน้าที่เด้เฮ้ย โตบ่แต่งงานโตบ่ฮู้ดอก เพื่อนสหายหมู่เดียวกัน เฮาต้องรับผิดชอบ เฮามีลูกสาวเด้เฮ้ย เฮามีลูกชาย เนี่ย คำว่าเพื่อนตอนนี้หายแล้ว เมื่อแต่งงานไปแล้วหยุดเลย เป็นเพื่อนกันบ่ได้แล้ว เพราะว่าเพื่อนคนนั้นไม่ใช่เพื่อนคนเดิม คันบ้านเฮาเอิ้นว่าเสี่ยวล่ะ เสี่ยวฮัก เสี่ยวแพง เสี่ยวกันอยู่กันมาจนร่วมทุกข์ร่วมทุกข์กันเนี่ย พอเวลาแต่งงาน พอมีครอบครัวแล้ว คำว่าเสี่ยวมันหายไปพริบตาเลย อาตมาเจอมาแล้ว ไปพึ่งพาอาศัยบ่ได้ เขามีครอบครัว สิไปยืมเงินเขามาใช้ก็บ่ได้ สิไปขอนั่นขอนี่เขาก็บ่ได้ เกรงใจเขาบาด เกรงใจเสี่ยว เพราะเขาเว้าลัดแล้วเด้ เขาบอกว่า ตอนนี้เฮายากเด้ เฮามีลูกสาว เฮามีลูกเขยแล้ว เฮามีลูกหลานแล้ว อันนั้นน่ะ เฮาเฮ็ดหยังบ่ได้เลย เสี่ยวเว้า เว้าเรื่องเสี่ยวอาตมานี่ล่ะ บ่ได้เว้าเสี่ยวผู้อื่นดอก เขาต้องรับภาระ เขาต้องรับทุกอย่าง โยมเคยให้เพื่อนสหายยืมเงินบ่ ยืมเงินแล้วบ่ได้คืน เคยมีบ่ในไร่นี่ มี บอกว่าเพื่อนกันสหายกันอยู่ร่วมทุกข์ๆ กันมา ยืมแล้วบ่ได้คืน ยืมไปแล้วก็จัดเลย มีแต่สิเอาเพิ่ม มีแต่มะกอกเลยสิเพิ่ม มันบ่มีแนวเพิ่ม มันบ่มีเงินให้ยืม จนกระทั่งว่า เวลาคนให้ยืมเงินเนี่ย ตอนยืมมันเว้าดีเด้ ตอนที่เฮาบ่มี มันอาศัยมันก็บ่ได้ มันก็สิอ้างว่าภาระหลาย ก็เลยปล่อยไป ปล่อยไป ถือว่าเอาบุญไป ทำบุญไป บุญกุศลไป หลายอย่าง หลายสิ่งหลายอย่างที่อยู่ได้ย้อนบุญ โยมพ่อโยมแม่ สิ่งหนึ่งที่เฮาอาจจะได้คืน อาจบ่ได้คืน ก็เลยว่า บ่มีสิ่งใดมาแล้วบ่ไป บ่มีสิ่งใดไปแล้วบ่มา สิ่งที่อยู่กับเฮานี่ไปแล้วบ่มานี่แม่นหยัง โยมพ่อโยมแม่ฮู้บ่ แล้วก็สิ่งที่อยู่กับเฮาเนี่ย มาแล้วเขาต้องไป สิ่งนี้มันเกิดแล้วมันต้องดับ มันต้องจากเฮาไป แม่นหยัง ให้พิจารณาธรรมไว้เด้อ บ่มีสิ่งใดในโลกนี้มาแล้วบ่ไป แม่นหยัง แล้วก็ไปแล้วบ่มา ไปแล้วบ่มา นั่นล่ะคือพิจารณาธรรม อาตมาให้เว้าให้ฟัง อันนี้ก็เว้าสู่ฟังเนาะโยมเนาะ เดี๋ยวพระไตรปิฎกก็บ่ได้ว่า มื้อนี้ก็เว้าไปแต่เรื่องธรรมะเนี่ย 3 ทุ่มแล้ว เว้าแต่ธรรมะให้โยมฟังนี่ก็พอแฮงแล้ว 3 ทุ่มแล้ว มีหนังสือไอ้คำคงสุภาษิตนี่ เว้าให้ฟังจักหน่อยว่า รัตติยา ชายเต โลโก เพิ่นบอกว่าความโศกเศร้าเหงาหงอยในจิต หากเกิดมีในใจ เพราะความยินดีแท้ นี่ มันมีความยินดีแล้ว มันก็ต้องมีความเศร้าโศกเสียใจ มีความเศร้าโศกเสียใจก็ย่อมมีความยินดี แต่ว่ามันต้องยินดีก่อนเด้ มันต้องดีใจก่อน เป็นหยังคนเฮาจั่งดีใจคือฮ้องไห้ มันปลื้ม เสียใจก็ฮ้องไห้ ดีใจก็ฮ้องไห้ บ่ว่าสิเป็นผู้เฒ่าผู้แก่เด้ คันมีธรรมเด้ ดีใจก็ฮ้องไห้ เสียใจก็ฮ้องไห้ นี่ คนเฮาเป็นจั่งซั้นเด้ เกิดมานี่ มันเป็นหยัง มันเป็นวัฏจักร มันเป็นสิ่งวัฏจักรที่พุทธเจ้าเพิ่นตรัสไว้ โสกปริเทวทุกขโทมนัสสุปายาสาเนี่ย ความโศกเศร้าพิไรรำพึงรำพัน ในเมื่อสิ่งหนึ่งสิ่งใดจากไป ความดีใจที่เข้ามา ปีติ ความอิ่มเอิบใจที่ได้รับนั่นได้รับนี่ นั่นคือความปีติ มันก็ดีใจกับ มันก็ฮ้องไห้ เสียใจก็ฮ้องไห้ โอ้ย เหลือใจเด้ ลูกเพิ่นได้เป็นตำรวจ เหลือใจเด้ ลูกเพิ่นได้เป็นคุณนาย ได้เป็นพยาบาล ได้เป็นแพทย์ ดีใจเด้ ฮ้องไห้ แม่ก็ดีใจ แม่ก็ฮ้องไห้ กอดลูกฮ้องไห้ เห็นแล้วก็ปลื้ม เห็นแล้วก็อดสงสาร อดฮ้องไห้บ่ได้ นี่ เห็นบ่ มันเป็นจั่งซั้น มนุษย์คนเฮา อ่ะ ธรรมะสัพเพเหระก็ไว้ส่ำนี้ก่อน เดี๋ยวสิเว้าในข้อธรรมในเรื่องของวรรคที่ 10 ก่อน จักข้อหนึ่งเนาะ ก่อนที่จะลงไลฟ์ในคืนค่ำคืนมื้อนี้ ฟังแล้วก็ ฟังได้ก็ฟังนะโยมพ่อโยมแม่เด้อ ฟังไป ถือว่าลูกในบ้านหวานในสวน บ่แม่นผู้หนึ่งผู้ไกล เฮาอยู่กันบ่ได้โดนดอก มื้อนี้อาจสิเห็นหน้าอาตมาเด้ มื้อวันต่อไปอาจสิบ่เห็นหน้าอาตมาเด้ เพราะว่าญาติธรรมสามก๋อสามเหล่ามันตามทุกระยะทางเลยเด้ ทุกระยะทุกก้าวย่างเลยเด้ บ่ว่าสิย่างเดินเหินไปไสมันก็ย่างตามเนี่ย ญาติสามตัวเนี่ย เห็นบ่ ทุกคนเลย ยิ่งแก่ก็ยิ่งชะล่าใจบ่ได้ ยิ่งแก่ก็ยิ่งภาวนาไว้ บำเพ็ญเพียรไว้ สมาธิจิตตั้งมั่นไว้เนี่ย เพิ่นบอกว่ายิ่งแก่ก็ยิ่งแก่ศีลแก่ธรรม บ่แม่นว่ายิ่งแก่ยิ่งสิเอาอย่างเดียว บ่แม่นเด้ เป็นหยังคนเฒ่าจั่งว่าคิดอยากได้อย่างเดียว เฒ่าเท่าใดแฮ่งแต่โลภ อยู่บ่เป็นสุข เฮ็ดนั่นเฮ็ดนี่ กระจอกกระแจก ไปหาเก็บนั่นเก็บนี่มาขายได้เงิน พอได้ซื้ออยู่ซื้อกิน ลูกบ่เบิ่ง ลูกเขาใหญ่ไปแล้ว เป็นเฒ่าเป็นนาง เขามีลูกมีผัวมีหลานมีเหลนก็บ่กล้าไปรบกวนเขา พ่อแม่เฒ่าๆ งงๆ เงินๆ อยู่บ้านก็หาเก็บฟืนแหน่ หาเก็บขยงขยะ ตามถนนถนนแหน่ นอนตามขี้ดินขี้ดอนไปแล้ว พ่อแม่ บางคนนะ เห็นแล้วก็น่าลิโตน น่าสงสาร ลูกบ่เลี้ยง บางคนก็ไปฝากไว้บ้านพักคนชรา ลูกบ่เลี้ยงบ่เจีย เป็นตาน่าสงสาร สิบอกให้ฟังเด้อ ผู้ใดบ่เลี้ยงพ่อเลี้ยงแม่ก็สิถืกลูกบ่เลี้ยงคือกัน ไปได้ลูกได้ผัวแล้วก็ลูกก็บ่เลี้ยงคือกัน เตรียมรับกรรมโลด คนที่เขาอยากเกิดมาให้เขาเกิด ไปถิ่มไว้ถังขยงขยะก็เตรียมรับกรรมเลย เตรียมรับกรรมไปเป็นเปรต พวกผู้หญิง พวกที่แท้งลูก พวกที่ไปทิ้งไว้ถังขยงขยะเนี่ย ไปให้มดดอกมดแดงก้อยเนี่ย พวกเจ้าเตรียมรับกรรมเลย บ่ได้เกิด ตกนรกบ่ว่าจักขุมบ่ได้เกิด จำไว้ ในพระไตรปิฎก ในนรกทองคัมภีร์เนี่ย มันเป็นจั่งซั้น อาตมาเว้าสู่ฟัง บ่แม่นสาปแช่งโยมเด้ เว้าตามหลักพระธรรมคัมภีร์ที่ศึกษา เป็นจั่งซั้น กลับตัวกลับใจ บางคนลูกเลี้ยงใหญ่แล้ว เอาลูกถิ่มไว้นำพ่อนำแม่ ไปเฮ็ดงานกับผัว หนีไปเฮ็ดงานกับผัว ไปอยู่พุ้นแล้วลูกใหญ่โตเรียนสูงจบแล้วเอิ้นหาลูก มันก็กลับมาคือเก่า สายสัมพันธ์ จั่งซี้ก็มี อาศัยลูกก็มี ลูกอาศัยพ่ออาศัยแม่ก็มี มันมีเป็นบางพวกบางเหล่านะ บางบ้านบางตำบลมันต่างคิดต่างอยู่ คนเฮาก็ได้ มีส่ำนั้น อุทานะสูตรที่ 10 นี่เพิ่นบอกว่าข้อ 320 ข้อ 327 ขออภัยโยม ข้อที่ 327 ในพระไตรปิฎกเล่มที่ 75 เล่ม 17 ก็คือสุตตันตปิฎก พระสุตตันตปิฎก สุตตกนิกาย สุตตนิกายกับขุทนิกาย ขุทปาฐะ เนี่ย ในเล่ม 25 ยังบ่ทันจบเด้นะ อีกจักสองมื้อหรือสามมื้ออาจจะจบเล่มนี้นะ ก็ไปกันเรื่อยๆ เนาะ เพิ่นบอกว่า เธอทั้งหลายลุกขึ้นเถิด ว่าซั่น จงนั่งเถิด เธอทั้งหลายสิได้ประโยชน์อีหยังด้วยการหลับนอน เพราะว่าความหลับสิเป็นประโยชน์อีหยังแก่เธอทั้งหลาย ผู้ที่เร่าร้อนเพราะโลก คือกิเลส พุทธเจ้าเพิ่นตรัสว่าผู้ที่เร่าร้อนเพราะโรค โรคนี่คือหยัง คือกิเลส มีประการต่างๆ ถูกลูกศรคือราคะ เป็นต้นแทงแล้ว เมื่อมันแทงแล้วมันต้องย่อยยับไป ย่อยยับอยู่แบบนั้น เธอทั้งหลายจงลุกขึ้นเถิด จงนั่งเถิด จงหลับหมั่นศึกษาเพื่อสันติเถิด มัจจุราชอย่าฮู้ว่าเธอทั้งหลายประมาทแล้ว คันฮู้ว่าเธอทั้งหลายประมาทแล้ว ยังเธอทั้งหลายผู้ตกอยู่ในอำนาจให้ลุ่มหลงเลย เธอทั้งหลายจงข้ามตัณหาอันซ่านไปในอารมณ์ต่างๆ ซึ่งเป็นเหตุให้เทวดาและมนุษย์มีความต้องการอาศัยรูปเป็นต้น ดำรงอยู่ขณะอย่าได้ล่วงเธอทั้งหลายไปเสีย เพราะว่าผู้ล่วงขณะเสียแล้ว เป็นผู้ยัดเยียดกันในนรกเศร้าโศกอยู่ ความประมาทเป็นดุจธุลี ตกต้องแล้วเพราะความมัวเมาในปฐมวัยนี่ นอกนี้ ความประมาทเป็นดุจธุลีนะครับ ในวัยนี้ ตกอยู่ในความมัวเมาในวัยนี้ เพราะฉะนั้นกุลบุตรผู้เป็นบัณฑิต พึงถอนลูกศรคือกิเลสราคะเป็นต้นของตนเสีย ของเจ้าของน่ะ ให้ออกซะ พุทธเจ้าเพิ่นว่า ด้วยความบ่ประมาท แล้วก็ด้วยวิชาความรู้ที่ศึกษาที่เรียนมาเถิด เพิ่นว่า นั่นคือสูตรที่ 10 ในอุทานะสูตร คือฐาน อุทานะสูตรก็คือฐานตั้งมั่นนะครับ ลาหุนสูตร ในสูตรที่ 11 นะครับ ลาหุนสูตร พระผู้มีพระภาคตรัสถามว่า ในข้อ 328 เนาะ เธอย่อมบ่ดูหมิ่นบัณฑิต เพราะการอยู่ร่วมกันเนืองๆ แล หรือการทรงคบเพลิงเพื่อนมนุษย์ทั้งหลาย เธอนอบน้อมแล้วหรือยัง นะ พุทธเจ้าถามพระราหุลเด้ พระราหุลก็เลยกราบทูลว่า ข้าพระองค์ย่อมบ่ดูหมิ่นบัณฑิต เพราะการอยู่ร่วมกันเนืองๆ การทรงคบเพลิงเพื่อนมนุษย์ทั้งหลาย ข้าพระองค์นอบน้อมแล้วเป็นนิจ พระเจ้าค่ะ พระราหุลตอบพระพุทธเจ้า นอบน้อมอยู่เป็นนิจ พระผู้มีพระภาคเจ้าเลยตรัสว่า เธอละกาย เธอละกามคุณห้า มีรูปเป็นที่รัก เป็นที่รื่นรมย์ในใจ ออกบวชด้วยศรัทธาแล้ว จงกระทำที่สุดทุกข์เถิด เห็นปะ ราหุลจงกระทำที่สุดแห่งทุกข์เถิด เธอจงคบกัลยาณมิตร จงเสพที่นอนที่นั่งอันสงัดเงียบ ปราศจากเสียงกึกก้อง จงรู้จักประมาณในโภชนะ เธอจะได้กระทำความอยากในวัตถุเป็นที่เกิดแห่งตัณหาเหล่านี้เลย โลกนี้ อย่ากลับมาสู่โลกนี้อีก จงเป็นผู้สำรวมในปาฏิโมกข์และในอินทรีย์ห้า จงมีสติไปแล้วในกาย จงเป็นผู้มากไปด้วยความเบื่อหน่าย จงเว้นสุภนิมิต อันก่อให้เกิดความกำหนัด จงอบรมจิตอบรมใจให้มีอารมณ์เป็นหนึ่ง ให้ตั้งมั่นดีแล้วในอสุภภาวนา จงอบรมบ่มวิปัสสนา จงละมานานุสัย แต่นั้นเธอจะเป็นผู้สงบ เพราะการละมานะที่เธอกำลังเที่ยวไป ได้ยินว่าพระผู้มีพระภาคเนี่ยตรัสสอนท่านพระราหุลด้วยพระคาถาเหล่านี้ เนืองๆ ด้วยประการฉะนี้ ตรัสสอนราหุลเรื่อยๆ วังคีตสูตร ในสูตรที่ 12 ข้อ 329 เพิ่นบอกว่า ข้าพเจ้าได้สดับมาแล้วจังซี่ สมัยหนึ่ง พระผู้มีพระภาคประทับอยู่ที่อัคคารวเจดีย์ ใกล้เมืองอารวี สมัยนั้น พระเถระชื่อนิโครธกัปปะ นิโครธกัปปะ เป็นอุปัชฌายะของท่านพระวังคีสะ ปรินิพพานแล้วบ่โดน ที่อัคคารวเจดีย์นะ ในครั้งนั้นท่านพระวังคีสะก็ได้หลีกเร้นอยู่ในที่สงัด ได้เกิดความปริวิตกแห่งใจขึ้นจังซี่ว่า พระอุปัชฌายะของเฮาปรินิพพานแล้วหรือยังน้อ หรือว่ายังบ่ปรินิพพาน พอเวลาเย็นท่านพระวังคีสะออกจากที่หลีกเร้นเข้าไปเฝ้าพระผู้มีพระภาคถึงที่ประทับ ถวายบังคมแล้วก็นั่ง ณ ที่ควรส่วนข้างหนึ่ง พอได้กราบทูลพระผู้มีพระภาคเจ้าว่า ข้าแต่พระองค์ผู้เจริญ ขอประทานวโรกาสข้าพระองค์หลีกออกเร้นอยู่ในที่ลับ เกิดความปริวิตกแห่งใจขึ้นจังซี่ว่า พระอุปัชฌาย์ของเฮาปรินิพพานแล้วหรือยังครับ ถามพุทธเจ้า หรือว่ายังบ่ทันได้ปรินิพพาน ลำดับนั้นท่านพระวังคีสะลุกจากอาสนะ กระทำจีวรเฉียงบ่าข้างหนึ่ง ประนมอัญชลีไปทางพระผู้มีพระภาคแล้วก็ได้ทูลถามพระผู้มีพระภาคเจ้า ด้วยคาถาว่า ข้าพระองค์ทั้งหลาย ขอทูลถามพระศาสดาผู้มีพระปัญญาที่บ่ทราม ข้าแต่พระผู้มีพระภาคผู้ทรงเห็นธรรมอันมั่นคง พระองค์ทรงขนานนามแห่งภิกษุผู้เป็นพราหมณ์ ผู้ตัดความสงสัย มีชื่อเสียง มียศ ผู้คุ้มครองตนได้ มุ่งวิมุตติ ปรารภความเพียร กระทำกาละที่อัคคารวเจดีย์ ที่ข้าพระองค์ได้ประพฤติตนนอบน้อมท่านอยู่ว่า นิโครธกัปปะนิพพานแล้ว แต่ข้าพระผู้มีพระภาคผู้ศากยะ มีพระจักษุรอบคอบ แม้ข้าพระองค์ทั้งหมด ย่อมปรารถนาเพื่อที่สิรู้พระสาวกนั้น ข้าพระองค์ทั้งหลายตั้งโสตะไว้ชอบแล้วเพื่อสิฟัง พระองค์เป็นพระศาสดาผู้ยอดเยี่ยมของข้าพระองค์ทั้งหลาย ขอได้ทรงโปรดตัดความสงสัยของข้าพระองค์ทั้งหลาย ขอพระองค์ตรัสบอกความข้อนี้แก่ข้าพระองค์เถิด ข้าแต่พระองค์ผู้มีปัญญา เสมอด้วยแผ่นดิน มีพระจักษุรอบคอบ ขอพระองค์โปรดตรัสบอกภิกษุผู้เป็นพราหมณ์ ผู้ปรินิพพานแล้ว อันหนึ่งขอพระองค์ได้ตรัสในท่ามกลางข้าพระองค์ทั้งหลาย คืออย่างท้าวสหัสเนตร พระนามว่าสักกะ ย่อมตรัสในท่ามกลางแห่งเทวดาทั้งหลาย ฉะนั้น กิเลสเครื่องร้อยรัดเหล่าใดเหล่าหนึ่งในโลกนี้ เป็นหนทางแห่งโมหะ เป็นฝักใฝ่แห่งความบ่รู้ เป็นที่ตั้งแห่งความสงสัย กิเลสเครื่องร้อยรัดเหล่านั้น มาถึงพระตถาคตผู้มีจักษุยิ่งกว่านรชน หรือว่านระทั้งหลาย แล้วย่อมบ่มี ที่มาหาพุทธเจ้าแล้วบ่มี ก็ถ้าว่าพระผู้มีพระภาคเป็นบุรุษ สิบ่พึงกำจัดเหล่ากิเลสเสียโดยส่วนเดียว คือลมบ่พึงกำจัดเมฆไซร้ สัตว์โลกทั้งเบิด ถืกความบ่รู้ปกคลุมแล้ว พึงเป็นโลกมืด คือโลกที่ถืกเมฆปกคลุมแล้วเป็นโลกมืดฉันนั้น นรชนทั้งหลายแม้มีความรุ่งเรือง สิบ่พึงเดือดร้อน ส่วนนักปราชญ์ราชบัณฑิตทั้งหลาย เป็นผู้กระทำความรุ่งเรือง ข้าแต่พระองค์ผู้เป็นนักปราชญ์ เพราะเหตุนั้น ข้าพระองค์ย่อมสำคัญพระองค์ว่าเป็นนักปราชญ์ และว่าผู้กระทำความรุ่งเรือง คืออย่างนั้นนั่นแล ข้าพระองค์ทั้งหลายทราบอยู่ ซึ่งพระผู้มีพระภาคผู้เห็นแจ้งแจ่ม ผู้เห็นแจ่มแจ้ง จึงเข้ามาเฝ้า ขอพระองค์ได้โปรดตรัสบอก ทรงกระทำให้แจ่มแจ้งซึ่งภิกษุชื่อนิโครธกัปปะ แก่ข้าพระองค์ทั้งหลายในบริษัทเถิด พระองค์ผู้มีพระดำรัสไพเราะ ขอจงตรัสถ้อยคำอันไพเราะเถิด ขอพระองค์จงค่อยเปล่งด้วยพระสุรเสียงอันพระองค์ทรงกำหนดดีแล้ว คือหมู่หงส์ยกคอขึ้นแล้วค่อยๆ เปล่งเสียงอันไพเราะฉะนั้น ข้าพระองค์ทั้งหมดเป็นผู้ปฏิบัติตรง สิคอยฟังพระดำรัสอันไพเราะของพระองค์ ข้าพระองค์ขอทูลวิงวอนให้พระองค์ผู้ละชาติและมรณะได้แล้ว ทรงกำจัดบาปบ่มีส่วนเหลือ ให้ทรงแสดงธรรมการกระทำความใคร่หามีแก่ปุถุชนทั้งหลายไม่ ส่วนการกระทำความพิจารณาย่อมมีแก่ตถาคตทั้งหลาย ไวยากรณ์อันสมบูรณ์นี้ เป็นของพระองค์ผู้มีพระปัญญาผุดขึ้นดี ทรงเรียนดีแล้ว ข้าแต่พระมีพระภาคผู้มีพระปัญญาบ่ทราม อัญชลีมีในภายหลังนี้ ข้าพระองค์ประนมดีแล้ว พระองค์ทรงทราบอยู่ซึ่งคติของภิกษุชื่อว่านิโครธกัปปะ อย่าได้ทรงทำข้าพระองค์ให้หลงเลย ข้าแต่พระมีพระภาคผู้มีความเพียรบ่ทราม พระองค์ทรงฮู้แจ้งอริยธรรมอันประเสริฐยิ่ง และก็ทรงทราบอยู่ซึ่งชัยธรรมทั้งปวง อย่าได้ทรงทำข้าพระองค์ให้หลงเลย ข้าพระองค์หวังจะได้พระดำรัสของพระองค์อยู่ คือบุรุษผู้ร้อนแล้วเพราะความร้อนในฤดูร้อน หวังสิได้น้ำฉันนั้น ขอพระองค์จงยังสัททายตนะ คือสุตะ ให้ตกเถิด ภิกษุชื่อนิโครธกัปปะได้ประพฤติพรหมจรรย์ตามความปรารถนา พรหมจรรย์อีหยังอีหยังของท่านก็บ่ได้สูญเปล่า นิพพานแล้ว ด้วยอนุปาทิเสสนิพพานธาตุ หรือว่าเป็นผู้พ้นวิเศษแล้ว ยังมีอุปาทานเหลืออยู่ ข้าพระองค์ทั้งหลาย สิขอฟังความข้อนั้นพระเจ้าค่ะ พระราหุลถามพระพุทธเจ้า อยากสิฟังเรื่องนิพพานเรื่องข้อนี้ล่ะ พระผู้มีพระภาคก็เลยตรัสตอบด้วยพระคาถาว่า ภิกษุชื่อนิโครธกัปปะได้ตัดตัณหาในนามรูปนี้เป็น ที่เป็นกระแสแห่งตัณหามาร อันนอนเนื่องแล้วสิ้นกาลนาน เธอได้ข้ามพ้นชาติและมรณะ บ่มีส่วนเหลือ ปรินิพพานแล้วด้วยอนุปาทิเสสนิพพานธาตุ พระมีพระภาคผู้ประเสริฐสุดด้วยอินทรีย์ห้าเป็นต้น ได้ตรัสจั่งซี้ แบบนี้ ท่านพระวังคีสะกราบทูลว่า ข้าแต่พระมีพระภาค ข้าพระองค์นี่ได้ฟังแล้วย่อมเลื่อมใสพระดำรัสของพระองค์ ได้ยินว่าข้าพระองค์ได้ทูลถามถึงพรหมจรรย์อันบ่เปล่า พระองค์ผู้เป็นพราหมณ์บ่ลวงข้าพระองค์ดอก พระสาวกของพระพุทธเจ้าเป็นผู้มีปกติกล่าวจั่งใดกระทำจั่งซั้น ได้ตัดข่ายอันมั่นคงนั้นๆ ของมัจจุราชผู้มีมายาขาดแล้ว ข้าแต่พระมีพระภาค ภิกษุชื่อนิโรคทรกัปเนี่ย ผู้สมควรได้เห็นเบื้องต้นแห่งอุปาทาน ได้ล่วงบ่วงมารที่ข้ามได้แสนยากแล้วเนาะ ว่าซั่นว่า นี่คือวังคีสะ โยมวังคีตาเพิ่นได้ถามเรื่องคุยกับพระพุทธเจ้าเฮานะ เป็นซั่น สำหรับค่ำคืนนี้อาตมาก็คงจะถึงเวลาพอสมควร เดี๋ยวติดตามตอนต่อไปในสัมปราปริพาชนิยสูตร ในสูตรที่ 13 ในไลฟ์ต่อไปก็แล้วกันนะ วันนี้ก็ 4 ทุ่มแล้ว อาตมาก็สิกางมุ้งกางปานนอนละ จำวัดละเนาะ ตอนเช้าก็สิลุกทำวัตรอีก ตอนเช้า ขอให้ญาติโยมทุกท่านทุกคนนอนหลับฝันดี มีเงินใช้ มีพละกำลังแข็งแรงเด้อ สุขุทุกคน ในค่ำคืนนี้นอนหลับฝันดี ขอเจริญพร ขอบคุณญาติโยมที่ติดตามนะครับ ติดตามไว้เด้อโยมเด้อ ถือว่าเป็นพระบ้านนอก พระธรรมดารูปหนึ่งนะครับ ที่มาให้ธรรมะ มาบรรยายธรรมะให้ญาติโยมฟัง ไผที่บ่ฟังก็บ่เป็นหยัง ฟังแล้วก็มันเกิดมันเป็นจั่งใดก็ติฉินนินทามาได้โยม ก็บ่ว่ากันนะครับ คืนนี้ขอให้นอนหลับฝันดี ทุกๆ คน อย่าเจ็บอย่าไข้อย่าจน ขอเจริญพร ขอบคุณทุกท่านทุกคน